މިއަދުގެ މީހުންގެ ވާހަކަ ޝޯއާ އެއްކޮށް ޝާހު މި ބައްދަލުކޮށްލީ ވަރަށް ހާއްސަ މީހަކާ އެއްކޮށް. މިހާތަނަށް މީހެއްގެ ވާހަކަ އެންމެ ގިނައިން ދެކެވުނު އެކަކަށް ވެސް ވާނެ ކަންނޭނގެ. ދެން މިހާ ހިސާބުން މީހުންގެ ވާހަކަ މި ޝޯގަ އެމީހެއްގެ ވާހަކަ އެންމެ ގިނައިން ދެކެވުނު މީހާގެ ދުލުން އެ ކަމުގެ ހަގީގަތް ޝާހު ބެލުންތެރިންނަށް ގެނެސްދޭނީ. ނިއުމާ، ޕްރޮގްރާމަށް މަރުހަބާ. މީހުންގެ ވާހަކަ ޝޯގެ ނަން އަޑު އިވުނީމަ އަސްލު ކީކޭ ހިތަށް އަރަނީ؟ ހިތަށް އަރަނީ ކޮންމެސް މީހަކު ބުނެފިނެ ކޮންމެސް ވާހަކައެކޭ ދެން. ދެން މީހުންގެ ވާހަކަ ދެއްކުމަކީ ހަމަ ވަރަށް ގިނަ ބައެއްގެ ކަށީގަ ހިފާފަ ހުންނަ ކަމެއް. ދެން މީހަކަށް ބުނެވިދާނެތަ ނިއުމާއަކީ މީހުންގެ ވާހަކަ ދައްކާ މީހެކޭ؟ މިސާލަކަށް އަހަންނާ ބެހޭ ގޮތުން މީހަކު ވާހަކައެއް ދައްކާފަ ހުރެއްޖާމު، އަހަރެން އެހެން މީހެއް ކައިރީގަ ވާހަކަ ދައްކާއިރުގަ އަހަންނަށް ބުނެވޭނީ މިވެނި މީހަކު ބުންޏޭ، މިވެނި މިވެނި ގޮތަކަށް އަހަންނާ ބެހޭ ގޮތެއް. އަހަންނަސް މީހެއްގެ ވާހަކަތާ އެ ދެއްކުނީ އެހެން ބުނެވިދާނެ. ދެން ގިނަ މީހުންނަށް އަސްލު ވާގޮތަކީ މީހުންގެ ވާހަކަ ދައްކަނީއޭ ނޫނީ މިވެނި މީހަކީ މީހުންގެ ވާހަކަ ވަރަށް ގަދައަށް ދައްކާ މީހެކޭ ބުނީމަ، އެމީހަކީ ވަރަށް ގޯސް މީހެއްގެ ގޮތުގަ ލޭބަލް ކުރެވިފަ އިންނަނީ. އެކަމް އަސްލު ހަމަ ދެން ކޮންމެ މީހެއް ކައިރި މިކަހަލަ ސުވާލެއް ކޮށްލާއިރަށް ވެސް ޖަވާބު އަންނަނީ ވަރަށް ޕޮޒިޓިވްކޮށް. ވާހަކަޔަކީ މީހުންގެ ވާހަކަ ދެއްކިދާނެ ރަނގަޅު ގޮތަކަށް ވެސް. ރަނގަޅު ވާހަކައެއް ދެއްކިޔަސް ހަމަ މީހެއްގެ ވާހަކައެކޭ ދެއްކޭނީ. ރަނގަޅު ވާހަކައެއް ހިޔެއްނުވޭ މީހެއް ގިނަ ފަހަރު ދައްކާނެ. އަބަދުވެސް މީހެއްގެ އޮންނަ ކޮންމެސް ވާހަކައެއް ވިޔާނުދާ ކޮންމެސް ކަމެއްގެ ވާހަކަ ނިގާ އާއްމުކޮށް ދައްކާނީ. ރަނގަޅު ވާހަކައެއް ވެއްޖެއްޔާމު އަސްލު އިންނަނީ ހަމަ ކޮންމެސް ގޮތަކުން ފޮރުވިފަ. ރަނގަޅު ވާހަކައެއް މީހެއް ކައިރި ދައްކަން ވެއްޖެއްޔާ ބޮޑު ކަމަކަށް ވެފަ ދޯ. އަސްލު ކީއްވެގެންހޭ ނިއުމާއަށް ހީވަނީ އެހެން ވަނީ؟ ދެން މީހުންގެ މިޒާޖު ކަންނޭނގެ. ދެން ބައެއް މީހުންނަށް ލިބޭ ހިތްހަމަޖެހުމަކީ ކަންނޭނގެ މީހުންގެ ވާހަކަ ދައްކާލުން ވެސް އެއީ. ގިނަ ފަހަރަށް އަސްލު އެ ކަމަކާ ނުވެސް ބެހޭ މީހުންނަށް ވެސް ވަރަށް ގިނައިން ވާހަކަ ދެއްކޭ. މިސާލަކަށް އަންޑަސްޓޭންޑް ވާނެ ކަންނޭނގެ ވަރަށް ގާތް މީހެއްގެ ކޮންމެސް ކަމުނުދާ ސިފައެއް ނޫނިޔާމުން އެ ވާހަކައެއް ދެކެވޭ ދެ މީހަކަށް ވެސް އެނގޭ، ޕާސަނަލީ އެނގޭ މީހެއްގެ ވާހަކަ ދައްކާ ނަމަވެސް އަންޑަސްޓޭންޑް ވާނެ ކަންނޭނގެ. އެކަމަ ހަމަ މުޅިން ކަމާ ނުބެހޭ މީހުން ވެސް އެބަހުރޭ ގިނަ ފަހަރަށް ވަރަށް ބައިވަރު ހަމަ އެހެން މީހުންގެ ތިމާ މީހާއަށް އަސްލު ނުވެސް އެނގޭ މީހުންގެ ވާހަކައެއް ވެސް ދައްކާފަ. އަސްލު ކީކޭ ބުނާނީ މިކަހަލަ ކަންތައް؟ ބައެއް މީހުން އުޅެނީ ކަންނޭނގެ ދުނިޔެމަތީގަ ކުރާނެ ކަމެއް ނެތިގެން އުޅޭ ދޯ. މީހުންގެ ކަންތައްތަކާ ބެހޭ. ތިބުނާހެން ހަމަ އެއްކަލަ މީހުން ފާޑު ނުކިޔާ ހަމަ އެއްކަމެއް ވެސް ނޯންނާނެ. މީހަކު ރަނގަޅު ކަމެއް ކުރިޔަސް އެކަމަށް ވެސް ފާޑެއް ކިޔާނެ. މީހުން ގޯސް ކުރީމަ އަދި އެއަށް މާބޮޑަށް ފާޑު ކިޔާނެ. ގިނަ ފާޑު ކިޔުންތައް އަސްލު އާދޭ. ވަރަށް ގިނަ ފަހަރު މިސާލަކަށް ވަރަށް ފަހުން ދިމާވި ކަމެއް ހަމަ ފިލްމީ ދާއިރާގަ މީހަކު އުމްރާއަށް ގޮއްސަ އުމްރާއަށް ދިޔާމަ ދެން އެކަން ވެސް ވީ ބަޔަކަށް ވަރަށް ބޮޑު ކަމަކަށް، އެކަން ވެސް ރަނގަޅު ކަމެއް ގޮތުގަ ބަލައިނުގަނެ ބެލި އޭނަ ދިމާލަށް ވެސް އެއްޗެހި ކިޔާ ފުރައްސާރަ ކުރެވޭތޯ އެހެން ބައެއް މީހުންގެ ދެން އެކަށް ބުނާ ލިބޭ ހިތްހަމަޖެހުމަކީ ކަންނޭނގެ އަސްލު އެ. އަސްލު ގިނަ ފަހަރަށް މީހުންގެ ވާހަކަ ދައްކާއިރުގަ ހަމަ އާއްމުކޮށް ވާގޮތަކީ މީ ކަންނޭނގެ. މީހެއްގެ ނުބައި ވާހަކަ ނެތިމޮށުމާ، ދެން މިކަހަލަ ވާހަކަ ދެއްކޭ އެކަމް ތިމާ މީހާ އެކަން އަސްލު އަންޑަސްޓޭންޑެއް ނުވޭ ކަންނޭނގެ. އެއްވެސް މީހަކު އަމިއްލައަކަށް ހިތަކަށް ނާރާ ކަންނޭނގެ. ތިމަންނެ އެއްވެސް މީހެއްގެ އަސްލު ޕާފެކްޓް މީހެއް ނޫން. ކޮންމެ މީހެއްގެ ވެސް ހުންނާނެ ހަމަ ކޮންމެސް ކަހަލަ އުނި ސިފައެއް އަސްލު. އެހެންވީމަ އަސްލު މިސާލަކަށް އަހަންނަކަށް މީހަކާ ދިމާލަކަށް ފާޑެއް ނުކިޔާނެ އަހަރެންގެ ވަރަށް ބައިވަރު މައްސަލަތައް ހުންނަންޏާ ކަމެއް. އެކަމް ބައެއް މީހުންނަށް ވާގޮތަކީ އަމިއްލައަށް ގަބޫލު ކުރެވެނީ ތިމާ މީހާ މީ ދެން އެންމެ ރަނގަޅު މީހާއޭ، ދެން އެންމެ މޮޅު މީހާއޭ، ދެން އެހެން ހިތަށް އަރާފަ ކަންނޭނގެ. ދެން ތިބޭ މީހުން އެހާ ބޮޑަށް ދަށްކޮށްލާފަ އެމީހުން އެހާ ބޮޑަށް ފާޑު ކިޔަނީ އަސްލު. ދެން މި ޝޯގަ އަސްލު ޝަހުމެން ހިނގާ ދޯ މީހުންގެ ނުބައި ވާހަކަ ނުދައްކާ ކޮންމެސް ވަރަކަށް، ކޮންމެސް ވަރަކަށް ވެސް ނޫން ކަންނޭނގެ. ނިއުމާ އޭ ކިޔައިގެން މި ދާއިރާގަ އެންމެ ގިނައިން ފާޑު ފާޑުގެ ވާހަކަ އަޑު އިވިފަ ހުރި މީހަކަށް ވާނެ ކަންނޭނގެ ނިއުމާ. ނިއުމާ އޭ ކިޔައިގެން ވާހަކަ. އިޓް ކުޑް ބީ އަސްލު އެހާ ގިނަ ދުވަސް ވަންދެން ދާއިރާގަ އުޅެވުނީމަ ވެސް އުޅޭ މީހެއްގެ ވާހަކަތާ ދައްކާނީ. ހަމަ އެންމެ ކުރިން ސުރެން ފެންނަ މޫނަކަށް ވީމަ ވެސް ވާހަކަ ދެކެވެނީ ކަންނޭނގެ. ދެން އަނެއް މިކަހަލަ ބައިވަރު ވާހަކަތަކެއް އެބަ ހުރި ހަމަ ގައިމުވެސް ޝަހުމެންނަށް އަޑުއިވިފަ މިހުންނަނީ މީހުންގެ ސައިޑް އޮފް ދަ ސްޓޯރީ. ނިއުމާގެ ސައިޑް އޮފް ދަ ސްޓޯރީއަށް އަދިއެއް އަޑެއް ނީވޭ ދޯ. އެހެން މިކަހަލަ ބައިވަރު ވާހަކަތަކެއް ވެސް ދެއްކޭނެ ޗާންސް ކަންނޭނގެ މި ދެވެނީ. އެކަމް އޭގެ ކުރިން ހަމަ މި ޝޯގަ އަދި އިތުރު ކަންތައްތައް ވެސް ޝަހުމެން ކުރާނެ. އޭގެ ތެރެއިން އެއްކަމެއް މި. އަނެއް މިތާ ޝަހު އަތުގަ މިހިރަ ކާޑްތަކުގަ ހުންނާނެ ނިއުމާޔާއެކު މަސައްކަތް ކުރެވިފަ ނޫނިޔާމުން ނިއުމާޔާ ގާތް ގުޅުމެއް ހުރި މީހެއް ނޫނިޔާމުން ހަމަ ރަޙްމަތްތެރިޔަކަށް ވެސް ވެދާނެ. އެކަހަލަ މޫނުތަކެއް މި ކާޑްތަކުގަ މިހިރީ. ދެން މިތަނުން ކާޑެއް ނަގާލަން ހަމަ އެމީހެއްގެ ކޮންމެސް ވަރަކަށް ވާހަކަތަކެއް ދައްކާލުން އެ. ނުޖެހޭ ކޮންމެހެން ގޯސް ވާހަކަޔަކަށް ވާކަށް ވެސް. އެހެން އެންމެ ފުރަތަމަ ކާޑު. އިއްސެ. ކޮޕީ އިއްސެ. ކޮޕީ އިއްސެ. އެންމެ ފުރަތަމަ ކޮޕީ އިއްސެއާ ދިމާވީ ކިހިނެއް؟ ކޮޕީ އިއްސެއާ ދިމާވަނީ، ސޯޝަލް ސެންޓަރު. އެންމެ ފުރަތަމަ ކޮޕީ އިއްސެގެ ލަވައެއް މި ކޮންމެސް ފިލްމެއް ކޮޕީ އިއްސެ ކުޅުނު ޔޫޕިއާ މަރިޔަމް ނިޝާޔާ. އޭތި ބެލިން ދޯ ބަލާފަ މި އޭރުންސުރެން ފެށިގެން އިއްސެގެ ވަރަށް ބޮޑު ފޭނެއް އަސްލު އަހަންނަކީ. ދެން އިއްސެއާ އެއްދުވަހު ސޯޝަލް ސެންޓަރުން ދިމާވެގެން އަނެއް އިއްސެ ކައިރީ ސަލާން ކޮށްލާ ބުނަން ވެސް ބުނިން އިއްސެގެ ވަރަށް ބޮޑު ފޭނެއްގެ އަހަންނަކީ ވަރަށް ސަޅިއޭ އިއްސެގެ ފިލްމާ އެއްޗެހި އެކްޓިން ވަރަށް ސަޅިއޭ ކިޔާ. އެ ފުރަތަމަ ދިމާވި. ދެން އޭގެ ފަހުން ހަމަ ކޮޕީ އިއްސެއާ އަހަން ދެމީހުން މީ ހަމަ އެކަލަ ބުނާހެން ހަމަ ވަރަށް ގާތް ދެރައްޓެހިން އެކަކު އަނެކަކު ދެމީހުންގެ ދިރިއުޅުމުގެ ހަމަ ވަރަށް ބައިވަރު ކަންތައްތައް ހިއްސާކޮށް އެހެން އުޅުނީ. ދެން އެހެން އުޅެފަ އެކަމް މިހާރު އިއްސެއަކާ ކަނެކްޝަނެއް ނެތް އަސްލު. އިއްސެއަކާ ހަމަ އެއްވެސް ގުޅުމެއް ނެތް އަސްލު. ވަރަށް ރައްޓެހިކޮށް އުޅެމުން ގޮއްސަ ހީނުކުރާ ކަހަލަ ކަމެއް ކުރީމަ ދެން އިއްސެއާ މިހާރު ކުޑަކޮށް، ކުޑަކޮށް ނޫން ދެން ވަރަށް ބޮޑު މައްސަލައެއްގެ ތެރޭގަ މި އުޅެނީ. ދެން އަނެއްހެން މައްސަލައަކަށް ނަހަދާ. މިހެން ދެން ހަމަ ޕްރޮފެޝަނަލީ ހަމަ ކުރަން ޖެހޭ ޑީލެއް ކުރަން ޖެހުނަސް އެ ހުރިހާ މިސާލަކަށް އެއްޗެއްގެ މަސައްކަތް މި ބުނީ އެއްޗެއްގެ މަސައްކަތް ދެން ކުރަން ނުޖެހިދާނެ ކަމެއް ދާއިރާގަ ވީމަ ހަމަ އެ ފަންކްޝަންސްތަކަށް ވެސް ދެވޭނެ. އެއްކޮށް ފޭސް ކުރަން ޖެހޭ ވާހަކަ ފޭސް ނުކުރެވޭ ހާ ރުޅިއައިސް އެއްނު. އެކަމަސް ހިތްހަމަ ނުޖެހިފަ. ދެން އަނެއް ރަހްމަތްތެރި، އެހާ ގާތް ރަހްމަތްތެރިއެއްގެ ގޮތުގަ އުޅެފަ ތި އެރަރ ދެމީހުން ދޭތެރެއިން އެރިތާ މިހާރު ކިހާ ދުވަހެއް ވެދާނެ؟ ވެދާނެ ގާތްގަނޑަކަށް 2.5 އިޔާސް ވަރު. ދެން ހަމަ ގައިމުވެސް މި ކިޔާ ނުދެވޭ ކަހަލަ ވާހަކައެއް ވީމަ ކަންނޭނގެ ތިހާ ކުޑަކުޑަކޮށް ތި ޖަވާބު ތި ދިނީ. ވަރަށް ކުޑަކޮށް ބުނެފާނަ އަސްލު. އިއްސެއާ އަނެއް ވަރަށް އިތުބާރުކޮށްފަ މަސައްކަތެއް ހަވާލު ކުރީ އަސްލު. ދެން އެ މަސައްކަތުގަ އަސްލު އިއްސެއަށް ކުޑަކުޑަކޮށް ދޯކާއެއް ދެވުނީ އަސްލު. އެއީ ވީ ގޮތަކީ. އަސްލު ޝަހު ކުރަން އުޅުނު ސުވާލެއް އެއީ ޕާސަނަލް ކަމެއްގަ ބާއޭ ނޫނީ ހަމަ ދާއިރާގަ ހަމަ މަސައްކަތެއްގަ ހަމަ. ދެން ނިއުމާ ތި ފާހަގަކޮށްލީ ހަމަ އަދި 2.5 އިޔާސް މިވީ ދެމީހުން ދޭތެރޭގަ މި ޖެހުނު މައްސަލަ. ދެން އޭގެ ކުރިން ހަމަ ވަރަށް ކުރިންސުރެން ދެމީހުންނަކީ ގާތް ރަހްމަތްތެރިން ވެއްޖެއްޔާމު ވަރަށް ބޮޑަށް ނިއުމާއަށް އެނގޭނެ އިއްސެއަކީ ކޮންކަހަލަ މީހެއްކަން. ދެން ކުޑަކޮށް ކިޔާލަދީފާނަން ޕާސަނަލިޓީ ވައިސް ޕްލަސް އެކްޓިން ވައިސް ނިއުމާ ދެކޭ ގޮތުގަ އިއްސެއަކީ ކޮންކަހަލަ މީހެއް؟ އިއްސެއަކީ ވަރަށް މޮޅު މީހެއް. ރާއްޖޭގަ ހަމަ މި އެންމެ މޮޅު މީހުންގެ ލިސްޓުގަ ހަމަ އެންމެ ކުރީގަ ނަގާނެ މީހެއް އިއްސެއަކީ. އެހާވެސް މޮޅު މީހެއް. ދެން ވަރަށް ޑެޑިކޭޓް ވެގެން ކުރާ މީހެއް އަސްލު އިއްސެއަކީ. ދެން އަނެއްހެން ވަރަށް މަޖާވެސް މީހެއް. އެޒް އަ ފްރެންޑް ހަމަ ވަރަށް އެކަ ކީކޭ ބުނާނީ ހަމަ ކޮންމެ ވާހަކައެއް ވެސް ދެއްކޭނެ ފިރިހެނަކަށް ވިޔަސް ވެސް ހަމަ ވަރަށް މަޖާވާނެ، ވަރަށް ސަކަރާތް ވެސް ޖަހާނެ. ދެން އަހަރުމެންގެ ދެން ހުންނާނެ ވަރަށް ސްވީޓް މެމޮރީސް އާ އެއްޗެހި، ވަރަށް ފަން މެމޮރީސް އެއް ކަހަލަ އެއްޗެހި. ދެން ވަރަށް ދެރަވޭ ވަރަށް މިސްވޭ އެ ދުވަސްތައް އަސްލު އެންމެން އެއްކޮށް މިހެން އުޅުނު. ދެން އެކަމް އެ ދުވަހެއް ދެން އަލަކުން ނާންނާނެތާ ކޮންމެ ގޮތެއް ވިޔަސް. އެކަ ކްރެކްއެއް އައިމަ ދެން އޭތި ރިޕެއާ ކުރަން އުނދަގޫވާ ކަހަލަ ކަމެއް ދޯ. ދެން އަނެއް އިއްސޭ ކިޔައިގެން ވެސް ހަމަ ވަރަށް ބައިވަރު ވާހަކަ މީހުންގެ ތެރޭގަ ދެކެވިފަ ހުރީ. މީހުންގެ ތެރޭގަ މިހެން ވާހަކަ ދެކެވުމަކީ އާ ކަމެއް ނޫން މިހާރަކު. ދެން އިއްސެއަކީ މިގޮތަށް އަސްލު އެންމެ ބޮޑަށް ފާހަގަ ކުރެވިގެން ދިޔަ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭނެ ކަންނޭނގެ. އިއްސެއަކީ ފިލްމީ ދާއިރާއަށް ފިޓް މީހެއް ނޫނޭ. އިއްސެގެ ނެތޭ އެ ލުކްސްއެއް. ކަޅު މީހެކޭ، ހަޑި މީހެކޭ، މި ހަމަ މިކަހަލަ ވަރަށް ބައިވަރު ވާހަކަ މީހުން ދައްކާފަ ހުރި ހަމަ ޝަހުއަށް އަޑު އިވިފަ ހުރި ވާހަކަތައް މި. އަނެއް ނިއުމާ ކީކޭ ބުނެލާނީ؟ ދެން މީގެ ބުނެލަން އޮންނާނީ ދެން މީހަކު ކިތަންމެ ހަޑިއަކަސް އެ މީހާ ވެދާނެ ހަމަ ރަނގަޅަކަށް ވެސް. ދެން ހަމަ އަނެއްހެން ބުނަންޏާ އެކަހަލަ މީހެއް ކަންނޭނގެ އިއްސެއަކީ. ދެން ލުކް އަދި ކޮންމެ ގޮތަކަށް ހުއްޓަސް ވެސް ހަމައެގެންވެސް އަހަރެން ފުރަތަމަ އިއްސެގެ އެދި އެދި ހޯދީމޭ ބަލާފަ އަހަންނަށް އިއްސެ ހަމަ ވަރަށް ރީތިވި. އެއީ އޭނަގެ މޮޅުކަން ފެނިފަ އޭނަގެ ހުނަރު ފެނުނީމަ އަހަންނަށް ވަރަށް އިއްސެ ކަމުދޭ. އަހަންނަކަށް އޭނަގެ ސިފައެއް އަހަރެން ދުވަހަކުވެސް ހިތަކަށް ނާރާ ހަމަ އިއްސެއަކީ ވަރަށް ހަޑި. އެކަމް ފިލްމީ ދާއިރާގެ ބައެއް މީހުން ވެސް ހަމަ އެބަހުރި ބުނެފަ ވަރަށް ރީތި އަނބެއްގެ ހުތުރު ފިރިއެއްގެ ބައެއް އިއްސެ އެންމެ ރަނގަޅުވާނީ ކުޅެލަން. އެހެން ވެސް ބުނެފަ އެބަހުރި. އެކަމަކު އެކަހަލަ މީހުންނަށް ދެން ބުނެލާނީ ދެން މީހުން ޖަޖް ނުކުރާށޭ އަސްލު. އަނެއްހެން ބުނަންޏާ ފޮތެއްގެ ބޭރުގަނޑު ބަލާލާ ނޭނގޭނެތާ ފޮތުގެ އެތެރޭގަ ލިޔެފަ އިންނަނީ ކޯޗެއް ކަމެއް. މިސާލަކަށް ހެޑްލައިން ކިޔާފަވެސް މުޅި ސްޓޯރީއެއް ނޭނގިދާނެ. އެހެންވީމަ އަސްލު ޖަޖް ނުކުރާށޭ އެއްވެސް މީހެއްގެ ސިފަޔަކީ. އެ އެންމެން ވެސް އެއްދެވޭ އެއްފަރާތަކުން. އެހެންވީމަ އަހަރުމެން އެކަކު އަނެކަކަށް އެއްވެސް މީހެއްގެ ސިފަޔާ ބެހުން އެއީ އެއްގޮތަކަށް ވެސް މަށަށް އެހާ އޯކޭ ކަމެއް ނޫން ދެން. މަށަށް ވަރަށް ރީތި މީހެއް އިއްސެއަކީ އޭނަގެ ޒާތުން ހަމަ. އެކި މީހުންނަށް ރީތި ވާނީ ހަމަ އެކި ކަހަލަ މީހުން. ދެން އަދި މީހަކު އެއްޗެކޭ ބުންޏަސް އެއަށް ޑިޕެންޑް ވެގެނެއް ތިކަހަލަ ދާއިރާއެއްގަ ކުރިއަކަށް ނުވެސް ދެވޭނެ ކަންނޭނގެ. އެހެންވީމަ އިއްސެއަކީ އެގޮތަށް ވަރަށް ސްޓްރޯންގް ޕާސަނަލިޓީއެކޭ ވެސް ބުނެވިދާނެ ކަންނޭނގެ ދޯ. މީހުން އެހާ ބައިވަރު ވާހަކަ ދެއްކި އިރުގަވެސް ހަމަ ގިވް އަޕް ނުކޮށް ކުރިއަށް ދިޔައީތީވެ. ދެން އިއްސެގެ ހަމަ ވަރަށް ބައިވަރު ވާހަކަ ދައްކާލެވިއްޖެ. ދެން މި ވާހަކައިގެ ތެރެއިން ޝަހޫއަށް ހަމަ ހިތުގަ އުފެދޭ ސުވާލެއް މި. ޝަހޫގެ އެކަންޏެއް ނޫން ކަންނޭނގެ، ހަމަ ގިނަ ބައެއްގެ ހިތުގަ މި ސުވާލު އުފެދޭނެ ކަންނޭނގެ. ނިއުމާއަކީ ޕާސަނަލީ އޭތި ގޯތުރޫ ކޮށްފަ ހުރި މީހެއް. ވަރަށް ގިނަ މީހުންގެ ވަރަށް ބައިވަރު މަލާމާތް ރައްދުވި މީހެއް. އާޓިކަލްތައް ވެސް އުޅޭ ހަމަ އަނެއް ނިއުމާއަށް ފިލްމް ނުލިބެނީ މިހެން މިހެން ވީމައޭ، ނިއުމާ މިވެނި ބައްޔެއް ޖެހުނީއޭ. މި ކަހަލަ ބައިވަރު ވާހަކަތަކެއް ދެކެވިގެން ދިޔައިރު އޭގެ ތެރެއިން އެންމެ ބޮޑަށް ދެކެވުނު ވާހަކައެއް ކަންނޭނގެ ނިއުމާއަށް ޖުޒާމް ބަލި ޖެހުނީއޭ. އެންމެނަށް ވެސް އެނގޭ ދޮގެއްކަން، އެކަމަކު ވެސް ނިއުމާގެ ފަރާތުން އަޑު އަހާލަން ބޭނުންވަނީ މިކަންތައް ވެގެން ދިޔަ ގޮތެއް. އެއީ ނަދީމް ވަރަށް ކުރިން ހަވީރުގަ އޭނަ މަސައްކަތް ކުރިއިރުގަ އަސްލު އާޓިކަލްއެއް ޖަހާފަ އިނީ. ދެން މި ޖުޒާމް ބަލި، ނިއުމާއަށް ޖުޒާމް ބަލި ޖެހިފައޭ ކިޔައިގެން ދެން އަސްލު ދެން ފުރަތަމަ ނޭނގެ އަސްލު އެންމެ ފުރަތަމަ އަސްލު އެ ވާހަކަ ޖަހާފަ އިންކަން ވެސް އިނގުނީ ނަހުލާ ގުޅީމަ. ނަހޫ ގުޅާފަ ބުނިން ނިއުމާއޭ ހަވީރުގެ އާޓިކަލްއެއް ދުށިންހޭ ބުނީމަ އަހަރެން ބުނީ ނޫނެކޭ. ކީކޭހޭ އިނީ ބުނީ ނަދީމޭ ބައިނެ އާޓިކަލްއެއް ލިޔެފަ ނިއުމާއަށް ޖުޒާމް ބަލި ޖެހިގެންނޭ ކިޔާފަ. ގުޅާ ބަލާށޭ ދޯ ދެން އެ ޖުޒާމް ބައްޔަކީ އިރާދަކުރެއްވިޔާ އަހަންނަކީ ހަމަ ހަތަރެސްފައި ސަލާމަތުން ހުރި އިންސާނެއް. ދެން އަހަންނަށް ބޮޑު ބައްޔެއް ޖައްސާފަ ހަވީރުގެ އެހެން އާޓިކަލްއެއް ލިޔުނީމަ އަސްލު މަ ވަރަށް ބޮޑަށް ސަކަރާތްވި. ދެން ގުޅިން ނަދީމަށް، ގުޅާ ހަމަ ނަދީމަށް ހަމަ ވަރަށް އެކޭ ވަރަށް ރުޅިއައިސްގެން ނަދީމަކަށް ނުދެއްކޭ އަސްލު ގިނަ ފަހަރު ރީތިކޮށް ވާހަކައެއް. އެއީ އޭނަ ނުދޭ ޗާންސެއް. މިސާލަކަށް މީހެއްގެ ބައްޔަކާ ބެހޭ ގޮތުން އެއްޗެއް ލިޔަންޏާ އޭނަ ފުރަތަމަ ޖެހޭނީ ބަލަން އެ މީހެއްގެ ބަލި ޖެހެނީ ކިހިނެއްތޯ، އެ ކިހިނެއް ވެގެން އަންނަ އެއްޗެއްތޯ، މީގަ ނުރައްކަލި ކޮން ހިސާބަކުންތޯ، މި ގައިން ގަޔަށް އަރާ ކަމެއްތޯ، މި ހުރިހާ އެއްޗެއް ފުރަތަމަ ޖެހޭނީ ބަލަން. އޭނަ ފުރަތަމަ ނުބަލާ އަހަންނަށް ޖެހިފަ ހުރީ ކޮން ބައްޔެއްތޯ ވެސް. އޭނަ ހަމަ ޖުޒާމް ބައްޔޭ ކިޔަން ތަނެއް ދޮރެއް ބަލާނުލާ ބޮޑު އާޓިކަލެއް ޖަހާލާ ދެން ފަހުން އަނެއްކާ އެ މައްސަލާގަ ރުޅިއައިސްގެން އޭރުގަ ޒުވާބުކޮށް ފަހުން އެ އާޓިކަލް ނަގާފަ އިނީ. ދެން އަނެއްކާ ފަހުން ވެސް މި މައްސަލަގަނޑެއްގެ ތެރޭގަ ވެސް އިން ބޮޑު އާޓިކަލެއް ޖަހާފަ. ނިއުމާ އަނެއް ހުދުބަލި ޖެހިފަ އޮންނާތީވެ މިހާރު އެއްވެސް ޑައިރެކްޓަރެއް ވެސް ބޭނުމެއް ނުވޭ ނިއުމާއާއެކީގަ މަސައްކަތް ކުރާކަށް. އެހެން ކިޔާފަ ވެސް ބޮޑު. ދެން އަހަންނަށް ހީވަނީ އަސްލު ނަދީމަށް ކަންނޭނގެ އެންމެ ބޮޑު އުނދަގުލެއް ވަނީ. އަހަންނަށް ކަމެއް ވެފަ އޮންނާތީވެ. ހަމަ އެހެން ފިލްމީ ދާއިރާގެ އެއްވެސް ޑައިރެކްޓަރަކު ނުބުނޭ އެއްވެސް އެއްޗެކޭ ކަމެއް ވެފަ. މިހެން ވެފަ ހުރި ފަހުން ގާތްގަނޑަކަށް ފިލްމީ ދާއިރާގަ ހަމަ 12، 13، 15 ވަރަކަށް ގާތްގަނޑަކަށް އަހަރު މި މަސައްކަތް ކުރެވެނީ. އެހެންވީމަ ނަދީމު ދެން އޭނަ ހިތަށް އެރި އެއްޗެއް އޭނަ ލިޔަނީ ދޯ. އޭނަ އެއްގޮތަކަށް ހިތަކަށް ނާރާ ދެން ހުންނަ މީހާ އަސްލު މި ހިތަށް އަރާނީ ކީކޭކަން. ބައެއްފަހަރު ވާގޮތަކީ ޖާނަލިސްޓުންނަކީ އަސްލު ވަރަށް ތަންދޮރު އޮޅުން ފިލުވާ ވާހަކައެއް ލިޔަންޏާ ލިޔަންޖެހޭނީ. އެމީހުން އަސްލު ނޭނގެ. މި އެކޭ ބުނާހެން ރައްޔިތުންނަށް މި ދޫކޮށްލެވެނީ ކިހާވަރެއްގެ ހަގީގަތެއް ކަމެއް، މި ކިހާވަރެއްގެ ކަމެއް ކަމެއް. މި ގިނަ މީހުންނަކީ ތަނެއް ދޮރެއް ބަލާނުލާ ކަންތައް ގަބޫލު ކުރާ މީހުން. އެހެންވީމަ މިސާލަކަށް ޖާނަލިސްޓުން އެއްޗެއް ލިޔާ އިރުގަ އެމީހުން ވިސްނަން ޖެހޭނެ ދެން ހުންނަ މީހާއަށް އޭގެން ރިއެކްޓް ވާނެ ގޮތާ، އޭނައަށް އޭގެ ސަބަބުން އޭނަ ޕަބްލިކްގަ އޭނަ ފޭސް ކުރަން ޖެހޭނެ ކަންތައްތަކާ މި ހުރިހާ އެއްޗެއް. ދުވަހަކުވެސް ނަދީމެއް އަދި އަހަންނެއް ނުދެކެން އަހަރެންގެ ވާހަކައެއް ރީތިކޮށް ޖަހާފަ އިންދޭކަށެއް ދޯ. ދެން ނޭނގެ ނަދީމް އަހަންނާ ކޮން މައްސަލައެއް ހަމައެކަނި އަހަންނެއް ނަދީމަކަށް އެއްވެސް ރުޅި ހިތެއް ނުބާއްވަން އޭނައަކާ އެއްވެސް. އޭނަ އަހަންނާ ބެހޭގޮތުން ވަރަށް އާޓިކަލް ލިޔެފި، ވަރަށް ހަޑިކޮށް ލިޔެފި. އެކަމް އަދިވެސް އަހަރެންގެ ހިތް އޭނައަށްޓަކާ ސާފު ދޯ ހަމަ. ދެން އަހަރެން ބުނެލަން ބޭނުން ދޯ. އަނެއް ދެންވެސް އެކަ ދޯ އެއްޗިހި މީހުންނާ ބެހޭގޮތުން އެއްޗިހި ލިޔާއިރުގަ ދޯ އޭގެ ހަގީގަތާ އެއްޗިހި ބަލައިގެން އެ އާޓިކަލް ލިޔަން އަސްލު. ދެން އަނެއް ނިއުމާއަކީ ހަމަ އެންމެންނަށްވެސް އެނގޭ ތި ފާހަގަކޮށްލި ހުދު ބަލީގެ ވާހަކަ. އޭތި މީހަކަށް ނެގޭނެ އެންމެ ޕޮޒިޓިވްކޮށް ނެގި މީހެއް އެކަކު ކަންނޭނގެ. ތި ވަރަށް ސްޓްރޯންގް މީހެއްގެ ގޮތުގަ ހަމަ ވަރަށް ގިނަ ދާއިރާގެ ގިނަ ބަޔަކު ގަބޫލުކުރާ ހަމަ ސްޓްރޯންގް އިންޑިޕެންޑެންޓް މީހެއް ގޮތުގަ ފާހަގަކުރާ މީހެއް ނިއުމާއަކީ. އެންމެ ފުރަތަމަ ތިކަންތައް އެނގިގެން ދިޔައިރުގަ ނިއުމާގެ ފީލިންގްސް ކިޔާލަދީބަ. އެންމެ ފުރަތަމަ މީތި އެނގުނީ ވަނީ ވައިރޯޅިއަށް ވެސް ސިއްރު ކިޔާ ޑްރާމާއެއްގެ މަސައްކަތް ކުރަނިކޮށް އޭރު ސީޒަން އަމިރީކޮށްގެން އުޅެނިކޮށް އެންމެ ފުރަތަމަ އަނެއް ބޮޑުވާ އިނގިލީގަ މިތާނގަ އިނީ ޑޮޓެއް. ދެން އަޅައެއް ނުލަން. ދެން ޑޮޓް މިހެން ބޮޑުވަނީ، ބޮޑުވަނީ. ދެން ބޮޑުވާތީވެ ހިތަށް އެރީ ޑޮކްޓަރަށް ދައްކާލާނީ. ދެން ވީގޮތަކީ އޭރުގަ އަނެއް ކޮންމެސް އިމްޕީރިއަލް ކްލިނިކް ކަންނޭނގެ އިންޑިއާގެ ސްކިން ކޮންމެސް ސްޕެޝަލިސްޓެއް އައި ފަހަރެއްގަ އޭނަ ދައްކާލި، ދައްކާލީމަ ބުނި ވިޓިލިގޯއޭ. އޭރު ނޭނގެ މީ އުޅޭ ބައްޔެއްކަމެއް ވެސް މީ ކިހިނެއް ވާ އެއްޗެއްކަމެއް ވެސް ނޭނގެ. ދެން އަވަހަށް އެކަ އިންޓަރނެޓުން ސަރޗް ކުރީ މި ވިޓިލިގޯ މީ ކިހިނެއް ވާ އެއްޗެއްތޯޔާ. އެކެ ވާގޮތަކީ މި އޭރުގަ މި އެއްވެސް ވަރަކަށް ޓަޗް ނުކޮށް ޑްރާމާގަ އަނެއް އުޅެން ފެއްޓީމަ ބައެއް މީހުން އޭރުގަ އާރިފާ މަންމި ޑްރާމާ އަނެއް ޑައިރެކްޓު ކުރި. ދެން ވަރަށް ގިނަ މީހުން މަންމިއާ ސުވާލު ކުރަން ފެއްޓީ ނިއުމާ ކިހިނެއް ވެފަހެއްޔޭ، ކޮންކަހަލަ ބައްޔެއް ޖެހިފަހެއްޔޭ. ދެން އެހެން ވެގެން އަސްލު ދެން ދައްކާލީ ވެސް ޑޮކްޓަރ. ދެން ވިޓިލިގޯކަން އެނގުނީމަ ދެން ވަރަށް ހާސްވި، ވަރަށް ދެރަވެސް ވި. އެކަ އެންމެނަސް އެނގޭ މީހެއް ވީމަ ދެން ވަރަށް ބައިވަރު މަސައްކަތްތަކާ އެއްޗެހި ވެސް ކުރިއަށް ލިބިފަ ހުރީމަ ހިތަށް އެރި ދެން ތިބޭ މީހުން ރިއެކްޓް ކުރާނީ މީ ކިހިނެއް ބާއޭ. ދެން އޭތި ވަރަށް ބޮޑަށް ހިތަށް އެރި އަސްލު. މީހުން އެއްވެސް ވަރަކަށް އެވެއާ ވެސް އެއްޗެއް ނޫން ވިޓިލިގޯ މީކީއެއް. ދެން އޭތި ބަލައިގެން ދެން ލަންކާއަށް ދިޔައީ ފުރަތަމަ ގޮސް. ލަންކާއަށް ގޮސް ފުރަތަމަ ޓްރީޓްމަންޓް ނަގައިގެން ރަނގަޅުވި ކޮންމެސް ވަރަކަށް. ރަނގަޅުވެފަ ފަހުން ވީ ގޮތަކީ މާލެ އެތެރެކުރި ކޮންމެސް އެލްކަން ކިޔާ ބޭހެއް ކައިގެން އެ ވަރަށް ބޮޑަށް ސްޕްރެޑްވި އަސްލު. ސްޕްރެޑްވީމަ ދެން ހިތަށް އެރި ދެން މީހުން ދެން ވަރަށް އެއްޗެހި ވެސް ކިޔާ ދެން ބުނޭ ދެން އެކެއް ފިލްމު ކުޅޭތީވެ ކަލެއަށް ﷲ ޖަޒާ މި ދެއްވާފަ އެވަނި ކަމަކީ. ދެން ނޭނގެ ދެން ވަރަށް ހަޑިކޮށް ބުނާ މީހުން ވެސް ދެން ބުނޭ އެއްޗެހި ދެން. ދެން ބައެއް މީހުން އެކަ ފެނުނީމަ ހަމަ އިގްނޯ ވެސް ކޮށްލާ، ބައެއް ރައްޓެހިން ވެސް އޭރުގަ އުޅުނު ބައެއް ރައްޓެހިން ވެސް އިގްނޯ ވެސް ކޮށްލި. ދެން ބައެއް މީހުން މިހެން އެކަ އަހަންނާ ކައިރީގަ ވެސް ނީށީނދޭ އަސްލު ދެން. އަސްލު މީހުންނަށް ހީވަނީ ގަޔަށް ގަޔަށް އަރާ ވަރަށް ބޮޑު ބައްޔެކޭ އަސްލު މީހުންނަށް ހީވެފަ އިންނަނީ. ދެން އޭތި އަސްލު ފަހުން އެ ދުވަހަކުވެސް މި ކަމާ ބެހޭ ގޮތުން ވާހަކައެއް ނުދައްކަން އެއްވެސް ތާކު. ދެން އަސްލު އަހަރެން ގޯ ތުރޫ ކުރާ ކަމެއް އެއްވެސް މީހަކަށް އަސްލު ނުވެސް އެނގޭނެ ހަގީގަތުގަ. އަސްލު މީހުން ވެއްޖެ ކަންނޭނގެ ވިސްނަން އަސްލު އެކަ މިސާލަކަށް ދިރިއުޅުމުގެ އެކި މީހުންނަށް ދިމާވާނެ އެކި ކަންތައްތައް. އެއީ އެމީހާ އުޅޭ ގޮތަކުންނެއް ނޫން. ދެން މީހުން އެކެ ޖަޖު ކުރަނީ މިސާލަކަށް އަހަރެން ފިލްމު ކުޅޭތީވެ ބައެއް މީހުންނަށް ހީވަނީ އަހަރެކޭ މީހުންގެ ގައިގަ އުނގުޅި ހަދާތީ، އުނގުޅޭ ދެން މިބުނެ މީހުން އާއްމުކޮށް ދިވެހިން ބުނާ ގޮތަށް ދެން. އަސްލު މި މަސައްކަތަކީ ވަރަށް ބައިވަރު މީހުންގެ ތެރޭގަ ކުރާ ކަމެއް. މަށާ މީހަކާ އެކަނި ކޮޓަރިއަކަށް ވަދެ ކުރާ ކަމެއް ނޫން. މީ ބައިވަރު މީހުން ބަލަން ތިބޭ އިރުގަ ކުރާ ކަމެއް. މިކަން ވެސް ވަރަށް ގިނަ މީހުން ގޯސް ގޮތަކަށް ނަގަނީ. ނަގާ މިކަމާ ޖައްސާގެން ވެސް ބުނޭ ނިއުމާ ހުދުބަލި ޖެހިފަ ތިހިރީ ތިހެން ވެގެންނޭ ވެސް ދޯ. ދެން ވަރަށް އުނދަގޫ ދުވަސްކޮޅެއް ދިޔަ. ދެން އަމިއްލައަށް ދެން އެކެ މިހެން ދިޔަ ދުވަސްކޮޅެއް އެއްގޮތަކަށް ވެސް މީހުންނާ ފޭސް ކުރަން ވެސް އެކަން ބޭނުން ނުވާ މީހުން އަބަދު ސުވާލުކޮށް އަބަދު އެއްޗިހި ކިޔާ ހަދާތީވެ. ދެން އެކަމަސް އެ ޓައިމްގަ އަސްލު ދެން ހިތަށް އެރީ ދޯ ދެން އެކެ ދުނިޔެމަތީގެ އެކި ކަންތައްތަކުގެ އެކެ މިންވަރު ކުރާނެ އަސްލު އެންމެ ސްޓްރޯންގް އެކަ މީހުންނަށޭ އަސްލު. އެހެން ހިތަށް އެރި. ދެން އެހެން ހިތަށް އަރައިގެން އަސްލު ދެން އާދޭ ވަރަށް ވީކްވާ ދުވަސް ދުވަސް ވެސް. ދެން އެކެ ބުނާހެން ވަރަށް ގިވް އަޕް ކުރާ ދުވަސް ދުވަސް ވެސް އާދޭ. ދެން އެކަން ވަށައިގެން އުޅޭ ދެން ވަރަށް ލޯބިވާ މީހުން ވެސް، ދެން އާއިލާ މީހުން، ފްރެންޑްސުން ވެސް ތިބޭ. ދެން ފޭނުން ތިބޭ. ދެން އެކަ ބުނާހެން އެ މީހުން މަތިން ހިތަށް އަރާލާފަވެސް އެކެ މިހެން އުފަލުން ގޮއްސަ ވެސް ކުރިއަށް ދެވޭ ވަރުގެ. އެހެންމަ އަސްލު އެކަހަލަ ވަރަށް ބައިވަރު މީހުން ތިބީމަ ކަންނޭނގެ އަސްލު މި އިނދެވެނީ މިހެން. ދެން ނިއުމާޔަކީ ހަމަ މީހުން ކޮންމެ ގޮތަކަށް ވާހަކަ ދައްކާފަ ހުއްޓަސް ވެސް، ތި ކަމާ އެއްކޮށް ވެސް ހަމަ ވަރަށް ސްޓްރޯންގް ވެގެން ވަރަށް ކުރިއަށް ގޮއްސަ ތިހިރީ. އޭރުގެ ފަހުން ވެސް މިސާލަކަށް މީހަކު ގިވް އަޕް ކުރާނެ ނަމަ ގިވް އަޕް ކުރާ ކަހަލަ ސްޓޭޖެއް ކަންނޭނގެ އެއީ. އެ ދޭތެރެއިން ހަމަ އަރައިގެން އައި ވާހަކައެއް، ނިއުމާޔާ ސީޒަންއާ ޑިވޯސް ވީ ތިކަމާ ހުރެގެންނޭ، އެހެން ވެގެން ސީޒަން ނިއުމާ ވަރި ކުރީއޭ. މި ކަމާ ބެހޭ ގޮތުން ކީކޭ ބުނެލާނީ؟ ސީޒަން ވަރިކުރީ އެހެންކަމެއް އެނގިފައެއް ނެތް. ދެން އެކަހަލަ ވާހަކައެއް ވެސް ނެތް. ދެން އޭނަ މެރީކޮށްގެން އުޅެނިކޮށް މިކަހަލަ މިކަންތައް ދިމާވެސް ދެން ހަމަ ސީޒަން ހަމަ ވަރަށް ސަޕޯޓިވް ހަމަ ޑޮކްޓަރ ދެއްކުމަށް ކަންތައްތައް ބައެއްފަހަރު ނުދާން އުޅުނީމަވެސް ފޮނުވާ. ދެން އެގޮތަށް މިސާލަކަށް އޭނަ ނުރުހޭ ކަމެއް ވެއްޖެޔާމު ވަގުތުން ވަގުތަށް ތާ ޑިވޯސް ކުރާނެ. އެކަމް މިކަން ހިނގާ އަދި ވަރަށް ދުވަސް ވީ ފަހުން އެހެން ކަމެއްގަ ޑިވޯސް ވާން ޖެހުނީ، މިކަމެއްގައެއް ނޫން. ދެން އޭތިވެސް ކްލިއާ ވާނެ ކަންނޭނގެ މިހާރު ވަރަށް ގިނަ މީހުން އޭރުގަ ދެއްކި ވާހަކައެއް އެއީވެސް. ދެން ހަމަ މިހާތަނަށް ޝަހޫމެންނާ ވަރަށް ގިނަ ގޮތްގޮތުން ދިމާވެފަ ހުރި ހަމަ ނިއުމާއާ އެއްކޮށް މަސައްކަތް ކޮށްފަ ހުރި ވަރަށް ގިނަ މީހުން ވެސް ފާހަގަކޮށްލި ކަމެއް. ވަރަށް ބައިވަރު ގޮތްގޮތަށް، ވަރަށް ބައިވަރު ޑައުންފޯލްސް އައި މީހެއް، ވަރަށް ބައިވަރު ކަންތައްތަކާ ކުރިމަތިލީ މީހެއް ނިއުމާއަކީ. ވެއްޓިގެން ބަޔަކު ވައްޓާލަން މަސައްކަތްކޮށްގެން އެބައި މީހުންގެ ކަންތައްތައް ވެސް ހަމަ ކާމިޔާބު ވެގެން ވެސް ދިޔަ ކަންނޭނގެ. މިސާލަކަށް ޖަރނަލިޒަމްގެ ތެރޭގަ އާޓިކަލްތަކުގަ ހަމަ ވަރަށް ނެގެޓިވްކޮށް ވާހަކަތައް ލިޔެވިގެން ވަރަށް ބައިވަރު ބެޓްލްސްއާ ކުރިމަތިލާފަ ނިއުމާ މި ހިސާބަށް އައިއްސަ ތިހިރީ. އެހެން ހަމަ އެންމެންނަށް ވެސް، އެންމެން ކުރިމަތީގަވެސް ފާހަގަކޮށްލަން ޖެހޭ ވަރުގެ ކުރިއެރުމެއް ކަންނޭނގެ އެއީ ދޯ. ދެން އެކަހަލަ ބައިވަރު ވާހަކަތައް އަދިވެސް ކުރިއަށް ދައްކާލަން ވެސް އެބަ ހުރި، އިތުރު މީހުންގެ ވާހަކަތަކެއް ވެސް އެބަ ހުރި. އެކަމް އޭގެ ކުރިން ހަމަ ކުޑަކުޑަ ބްރޭކަކަށް ގޮސްލާނެ. މީހުންގެ ވާހަކަ މިގޮތަށް ދައްކާއިރުގަ ހަމަ ވަރަށް މި އޯކްވަޑް ސިޗުއޭޝަނެއްގަ ޝަހޫ މި އިނދީ. އެންމެ ގިނަ މީހުން އެމީހެއްގެ ވާހަކަ ދެއްކި މީހާ ކުރިމަތީގަ ބައިންދައިގެން ޝަހޫ މި އިންނަނީ. ދެން މިގޮތަށް ދެކެވުނު ވާހަކަތަކުގެ ތެރެއިން ނިއުމާއަށް އަޑުއިވިފައި ނިއުމާގެ އެންމެ ޝޮކިން އެއް ވާހަކަ. އެ ލިސްޓްގަ ނިއުމާގެ އުޅެނީ ކަންނޭނގެ ވަރަށް ބައިވަރު ވާހަކަ. ގިނަވާނީ ޝޮކް ޖެހޭ ކަހަލަ ވާހަކަތައް ކަންނޭނގެ މީހުން ނިއުމާއޭ ކިޔައިގެން މިހާރު ހަނދާނެއްވެސް ނެތް ކަންނޭނގެ ވަރަށް މީހުން ވާހަކަ ދައްކާލައިފި ދުވަހަކު. ދެން މި ފަހަކަށް އައިސް އެންމެ އެއްކަލަ ޝޮކިން އެއްޗަކަށް ފެނުނީ މި ކޮންމެސް ބިތުފަންގި ކިޔާ ކޮންމެސް އެއްޗެއްގަ ވަރަށް މި ހަޑިކޮށް ލިޔެފައިން. ދެން އޭގެއިން އަނެއް އަހަންނަކީ މި ހަކުރު ބޮއެ، ރާ ބޮއެ، ތެޔޮ ބޮއެ މިއަށް ވަރަށް ބޮޑަށް އެޑިކްޓް މީހެކޭ ކިޔާ. ދެން އޭތި މި ވަރަށް ޝޮކިން އެއްޗަކަށް އަސްލު ދޯ. މިސާލަކަށް އެކަހަލަ އެއްޗަކަށް އެޑިކްޓް މީހެއް ވެއްޖެޔާމު އަސްލު އަހަރުމެން މިއުޅޭހެން ނުވެސް އުޅެވޭނެ އަސްލު. އެއީ އަހަރުމެންނަކީ އެކި ތަންތަނަށް ބިއްޖެހިފަ މިހެން ތިބޭ ބައެއް ނޫން. އަހަރުމެން ކުރާ މަސައްކަތުގަ އަހަރުމެންނަކީ އެ މަސައްކަތް ވަރަށް ރަނގަޅަށް ވަރަށް ރަނގަޅު ގޮތުގަ ކުރާ ބައެއް. އެހެންމަ މީ އެކަހަލަ އެއީ ދެން މި ފަހަކަށް އައިސް ފެނުނު އެންމެ. ދެން އަނެއްހެން ދެން ފެނޭ ދެން ދޯ ވަރަށް ޝޮކިން އެއްޗެހި މީހުން ހަދާލާ ބޮޑެތި ޕޯސްޓަރުތަކާ އެއްޗެހި ދޭތެރެ ދޭތެރެން ފޮނުވާލާނެ ފޭސްބުކުން އިންބޮކްސުން. ބައެއް ދުވަސް ދުވަހު މިހެން އިރުއަރަން ފޭސްބުކްގެ ފިލްޓަރ މެސެޖް އެއްޗެހި ބަލާލާއިރު މިސާލަކަށް އޭގަ 20 މެސެޖް އިނދެއްޖާ އިނދެދާނެ 19 ވަރަކަށް މެސެޖު ބާވާލާފަ ވެސް ދޯ. ދެން އެކަހަލަ އެ ދެން ޝޮކިން ކަންތައްތައް ދެން ހައްތަހާވެސް އެ އޮންނަނީ. އަސްލު ކީއްވެގެން ހީވަނީ ބުނި މީހުންނަށް އެނގޭ މޫނެއް ދެން މިހާރަކު ނުބުނެވޭނެ ކަންނޭނގެ މީހުން މަވެސް ބޭނުން، މަވެސް ވަރަށް ބޮޑަށް ހިތަށް އަރާ. ވަރަށް ފަހުން އަހަރެން ޒީ ކައިރީގަވެސް ގޭ ކުދިން ކައިރީގަވެސް ބުނެފި. މަ ވެއްޖެ ޑޮކްޓަރަކަށް ދައްކާލަން. އަސްލު މަށަށް ހީވަނީ މަގޭ ކޮންމެސް މައްސަލައެއް އުޅެނީހެންނޭ. މީހުން އެހާ ބޮޑަށް ޖައްސާލައިގެން، އެހާ ބޮޑަށް އަހަރެން މި ޖަޖު ކުރާތީވެ އަސްލު ދޯ. އަސްލު އަހަންނަކީ ކާކުކަން ކައިރިން ބަލާލަން ބޭނުންވާ މީހަކަށް ހަމަ އެ ފުރުސަތު ވެސް އެބައޮތޭ. ދެން ރަނގަޅަށް ބަލާލާފަ އެ ކާކުކަން ރަނގަޅަށް ދަނެގެން އެ މީހަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާލުން ކަންނޭނގެ އެންމެ ރަނގަޅު. އަހާލާށޭ ދޯ. މިކަހަލަ ކަންތައް ދުނިޔެމަތީގަ އުޅޭއިރުގަ ދިމާވާނެ. ދެން އެހެން ކަންނޭނގެ ޖަސްޓިފައި ކޮށްދެވޭނީ ޝަހޫމެންނަށް ދޯ. ދެން އަދި ހަމަ ކުރިއަށް ބައިވަރު ކާޑުތައް އޮތް. މިހާ ހިސާބުން ދެވަނަ ކާޑެއް. ވަރަށް ބޭނުން މީހެއް އެނގޭނަމަ ކިހާ ރަނގަޅު. ޝިރާނީ. ވެދާނެތަ ހަމަ ވަރަށް ނަގަން ބޭނުންވި ކާޑަކަށް؟ ވަރަށް ބޮޑަށް. ޝިރާނީއާ އެންމެ ފުރަތަމަ ދިމާވީ ކިހިނެއް؟ ޝިރާނީއާ އެންމެ ފުރަތަމަ ދިމާވަނީ ލަވައެއްގެ ޝޫޓިންނުން. ގިޔާސާ މަށާ އިސްމާލް ވަޖީހުއާ ޝިރާނީއާ އަހަރުމެން އެއްކޮށް އަނެއް ޓީވީ މޯލްޑިވްސުން ނެގި ލަވައެއް އެ ޖާނެ ދޯ ޖާނެ. އޭރުގަ އެންމެ ފުރަތަމަ ޝިރާނީއާ ދިމާ. ޝިރާނީއަކީ ދެން އެކަމަ ބުނާ ދެން އަހަރެން ވަރަށް ލޯބިވާ މީހެއް ޝިރާނީއަކީ. ދެން ވަރަށް ކުރިންސުރެން ޝިރާނީގެ ފިލްމްތަކާ އެއްޗެހި ބަލާ ދެން ވަރަށް އެކެ އެންމެ ފޭވަރިޓް ލަވައަކީ ޝިރާނީގެ ހިތުގަ ދޮރުފަތް ހުޅުވާލަދީ. އެ ލަވަ ދެން ވަރަށް ގިނައިން ބަލާ ލަވައެއް. ދެން އޭރުގަ ބައެއް ފަހަރު ހެދުން އެއްޗެހި ވެސް ފަހާލަން ދޯ ލަވަތަކުގަ ޝިރާނީ ލާފަ ހުންނަ ކަހަލަ ގޮތްގޮތަށް ވެސް ދޯ. ދެން އޭރު ޝިރާނީއަކީ ނިއުމާގެ މާ ކުރިންސުރެން ޓީވީން ފެންނަ މޫނެއް. ދެން ފަހުން އައިސް މިހެން އެހާ ކައިރިން ދިމާވެ އެއްކޮށް މަސައްކަތް ކުރެވެން ފެށުނީމަ ކިހިނެއް ފީލްވީ؟ ވަރަށް އެކަ ޝިރާނީއަކީ އަސްލު މި ވަރަށް ހެލްޕްފުލް މީހެއް އަސްލު. ދެން އަނެއްކާ ވަރަށް އެކެ ފިލްމް އެއްޗެހި ބަލާފަ ވެސް ވަރަށް ހިތްވަރު ދޭ. އަހަރެން ހަނދާން އެބަހުރި އަހަރެންގެ ފިލްމް ބަލާ މި ދީވާނާ ކިޔާ ފިލްމެއް އިންނަނީ، ކޮޕީ ފިލްމެއް، ޕްޔާރް ތޫނޭ ކިޔާ ކިޔާގެ. އެ ފިލްމު ބަލާފަ ޝިރާނީ ގުޅާފަ ހަމަ ރޮވިފަ ކޮމެންޓު ކުރީ ދޯ، ވަރަށް އުފާވެއްޖެ. ދެން ބައެއް ފަހަރު ހީވޭ އުރްމިލާއަށްވުރެ ވެސް ނިއުމާ މޮޅު ހެން ދޯ ކިޔާ ވާހަކަ. ދެން ވަރަށް ހަމަ އެކެ އުފަލުން ގޮސް ރޮވިފަ ދޯ ޝިރާނީ ވާހަކަ ދެއްކީ. ދެން އަނެއް ދެން އެއީ ވަރަށް ދެގެ އެންމެ އެކެ ބުނާހެން މިހާރުވެސް އެކެ އެންމެ އެކެ ހަމަ ދެންމެ ދެންމެ ވީކަމެއްހެން ހަނދާން ހުރޭ ދޯ ޝިރާނީއާ ވާހަކަ ދައްކާލި ވާހަކަ. ވަރަށް ވަރަށް ސްވީޓް މީހެއް ޝިރާނީއަކީ. I love her very much ހަމަ. ދެން ވަރކް ވައިސް ކީކޭ ބުނެލާނީ ޝިރާނީއާ ދޭތެރޭ؟ ވަރަށް ހަމަ ވަރަށް އެކީގަ ހަމަ ވަރަށް ފަސޭހަ މީހެއް މަސައްކަތް ކުރަން. ހަމައެކަނި ދެން ނަސީބު ރަނގަޅުކަމުން ޝިރާނީއާ އެކީގަ މަސައްކަތް ކޮށްލަން ލިބުނު ކަލާޔާ ނުލާގަ އަސްލު. ދެން މަނެ ވަރަށް ބިރުން ހުރީ ޝިރާނީ ކޮންމެ ގޮތެއް ވިޔަސް އަހަންނަށްވުރެ އެކެ ސީނިއާ ވެފަ، އަހަންނަށްވުރެ މޮޅު މީހެއް ވީމަ ދެން ވަރަށް އެކެ ޝޫޓިންއަށް ގޮސް ވެސް ވަރަށް ޖެހިލުންވެފަ ހުންނަނީ އަސްލު ޝިރާނީއާ އެކެ. އެކަމް ވަރަށް ދެން އެކެ ހެލްޕްފުލް، ވަރަށް އެކެ ފްރެންޑްލީ. ދެކެ ހިއެއް ނުވޭ ދޯ ޝޫޓިންއެއްގަ އުޅެވޭ ހެން. އެއަށްވުރެ ބޮޑަށް އެކެ ހީވަނީ ދެން އެކެ މިހެން އުޅޭ އެކެ ފެމިލީ ބޮޑު މަޖާގަނޑެއްގެ ތެރޭގަ އުޅެވޭހެން. ދެން ވަރަށް އެކަހަލަ. ދެން އޭރުގަ އެންމެ ފުރަތަމަ ނިއުމާ މި ދާއިރާއާ ކުރިމަތިލައިގެން އެންމެ މަޝްހޫރުވި މޫނުތަކުގެ ތެރޭގަ ހިމެނުނު ކަންނޭނގެ ނިއުމާ، ޝިރާނީ، މަރިޔަމް ނިޝާ މިހެން މިހެން އައިސް ވަކި ކިތަންމެ ފަހުން ދާއިރާއާ ގުޅުނަސް ވެސް އޭރުގަވެސް ކިތަންމެ ބައިވަރު މީހުން ކިތަންމެ ވާހަކައެއް ދެއްކިޔަސް ވެސް އަސްލު ފިލްމު ބަލާ ފިލްމީ ތަރިންދެކެ ލޯބިވާ މީހުންގެ ތެރޭގަ ހަމަ އޭރުގަވެސް މަގްބޫލް މޫނެއް ނިއުމާއަކީ ވެސް. ހަމަ އެ ބެޗްގަ އެމީހުންނާ އެއްކޮށް ކިޔާލެވޭ ނިއުމާގެ ނަން ވެސް. ދެން އެއްވެސް ވަރަކަށް އެކަ ކޮމްޕިޓިޝަންގެ އެކަހަލަ އެއްވެސް ކަމެއް އައިތަ އެއްވެސް އިރެއްގަ؟ ނާދޭ. އެއަށްވުރެ ބޮޑަށް އެކެ މަސައްކަތަށް ބޮޑަށް އިސްކަން ދޭނެ. ކޮންމެ މީހެއްގެސް އިންނަން ޖެހޭނެ ކަންނޭނގެ ޓާގެޓެއް މަސައްކަތަކަށް ނިކުންނަ އިރުގަ. މިސާލަކަށް މީހަކާ ހަސަދަލާން ވަކި މީހަކަށް ވުރެ ބޮޑަށް ކުރިއަށް ދާން އުޅެފިއްޔާމު އެމީހަކު ވެއްޓޭނެ. މިހާރު އަހަރެން އެކަހަލަ އެއްޗެއް ހިތަށް ނާރާ ބޭރު އަހަރެން އަމިއްލައަށް އަހަންނަކީ ސަކްސެސްފުލް މީހަކަށް ފިލްމީ ދާއިރާގަ ވޭތޯ. އެ ޓާގެޓުގަ އަސްލު އަހަރެން ކުރިއަށް ދޭ. އެހެންވީމަ އަހަރެން އެއްވެސް މީހަކާ ދޭތެރޭގަ ޖެލަސްއެއް ނުވޭ. ހަގީގަތަށް ބުނަންޏާމު ވާވަރު އަނެއް ބުނަންޏާމު އަހަރެން ފިލްމީ ދާއިރާ ނިކުތްއިރު ތިބީ މަރިޔަމް ނިޝާޔާ ޝިރާނީއާ ދެމީހުން ވެސް ނުލާހިކު ރައްޓެހި ނުލާހިކު ހެލްޕްފުލް. މިސާލަކަށް ދިމާނުވެ ވަރަށް އެހެން އުޅޭނަމަތާ ދުވަހަކުވެސް އަޑެއްވެސް ނާހާ ޝިރާނީ އެއްޗެއް ބުންޏޭ، މަރިޔަމް ނިޝާ މިހެން ބުންޏޭ ކިޔާ ދުވަހަކުވެސް އަޑެއްވެސް ނާހާ އަހަންނާ ދިމާލަށް. އެހެންވީމަ ދެން އޭރުގަ ނެތް އެއްޗެއް މިހާރަކު އަދި އަމްދުން ނޯންނާނެތާ. މިހާރު އަދި މިތިބެނީ އެކެ ބުނާ އަހަންނަށްވުރެ ޔަންގް ކުދިން މިތިބީ. އަހަންނަށްވުރެ ޅަ ކުދިން ފިލްމީ ދާއިރާ. އަހަރެން ބަލަނީ ހަމަ އެކެ އަހަންނަށް ވީވަރަކުން އެކެ ހަމަ ވަރަށް ސަޕޯޓު ދީގެން ހަމަ އެކެ މި ދާއިރާ ވެސް އެކެ މީހުން ގިނައިން އެކެ ތިބޭ އެކެ ވަރަށް ގިނަ ފަހަރު ވާގޮތަކީ ގިނަ އަންހެން ކުދިން ގެއްލޭނެ ވަކި ހިސާބަކުން. ދެން އެހެންވީމަ އެކަ ދެން ކުދިންނަށް ނަސޭހަތް ލާދީ އެކަހަލަ ކަންތައްތައް ވެސް ކުރަން ދޯ. އެކަ ހަސަދަ އެއީ އެއްގޮތަކަށް ވެސް ހިތުގަ އިންނަ އެއްޗެއް ނޫން އިރާދަ ކުރެއްވިޔާމު. ހަސަދަ ލައިގެން މީހަކަށް އަސްލު ކުރިއަކަށް ނުވެސް ދެވޭނެ ކަންނޭނގެ ދޯ. ދެން ޝިރާނީ މި ދާއިރާޔާ ދުރަށް ދިޔައީ މި ހަމަ ވަރަށް ކުރިއަރައިގެން އައިސް ވަކި ހިސާބަކުން ޝިރާނީ ބޭނުންވެގެން ހުއްޓާލީ އެ ހަމަ އެންމެންނަށް ވެސް އެނގިފައި އިންނަ އެއްޗެއް. ދެން އޭރުގަ އެހާ އެއްކޮށް އުޅެ އުޅެފަ ކުއްލިއަކަށް އެއްކޮށް އުޅުނު މީހަކު އެހެން ހުއްޓާލީމަ، how did you feel? ވަރަށް ދެރަވި ޝިރާނީ ފިލްމު ކުޅުން ހުއްޓާލީމަ. އަސްލު ވަރަށް ބޭނުންވި ޝިރާނީ ވެސް މަރިޔަމް ނިޝާ ވެސް މި ދާއިރާގަ އުޅެން. ދެން އެކަމް ކޮންމެ މީހެއްގެ އަމިއްލަ ޕާސަނަލް ލައިފެއް އިންނާނެ. ދިރިއުޅުމެއް އުޅެން މިސާލަކަށް ވިސްނައިގެން އުޅޭ މީހަކު ބޭނުން ނުވެދާނެ މިސާލަކަށް ފިލްމީ ދާއިރާގަ މަސައްކަތް ކުރަން ވެސް. އެހެންވީމަ އޭރުގަ ޝިރާނީ ނެގި ޑިސިޝަނަށް ހަމަ ވަރަށް ރެސްޕެކްޓް ކުރިން. އެކަމް ދާއިރާ ދުރަށް ދިއުމަށްފަހު ވެސް އެއިން ގާތްކަން އިނދޭ އަދިވެސް އޭރުވެސް މިހާރުވެސް އިރާދަ ކުރެއްވިޔާ. ދެން ނިއުމާ ތި ފާހަގަކޮށްލީ ހަމަ ދުވަހަކުވެސް އެހާ ގިނަ ދުވަސް ވަންދެން އެއްކޮށް އުޅުނުއިރުގެ އަޑެއް ނާހަމޭ ޝިރާނީ ނިއުމާއޭ ކިޔައިގެން އެއްވެސް ވާހަކައެއް ދެއްކި ވާހަކައެއް. މިހާތަނަށް ދުވަހަކުވެސް މީހަކު ޝިރާނީއޭ ކިޔައިގެން އެއްވެސް ކަހަލަ ނެގެޓިވް ވާހަކައެއް ދެއްކި ވާހަކައެއް އަޑުއެހިންތަ؟ ނާޑުއަހަން. ދެން ހަމަ މީހުންގެ ފަރާތުން ވެސް ވަރަށް ނައިސް ޕާސަނަލިޓީއެއް، މީހުންނަށް ވަރަށް ރަނގަޅު މީހެއް، ވަރަށް ސްވީޓް މީހެއްގެ ގޮތުގަ ފާހަގަކުރެވިފަ އިންނަ މީހެއް ޝިރާނީ. ޝިރާނީ، ޔެސް. ދެން ހިނގާ ތިންވަނަ ކާޑަކަށް ގޮސްލަމާ ދޯ. ނިޝާ. އެންމެ ބޭނުން މީހުން މަރޭ ނިޝާ ދޯ. ނިޝާއަކީ އަސްލު، ނިޝާއަށް އަނެއް މަށާ އުޅުނީ އެއްކޮށް ސްކޫލްގަ އަހަރު ދެމީހުން އެއް ކްލާހެއްގަ އުޅުނީ މާފަންނު މަދަރުސާ. ދެން އޭރުން ސުރެން އެއްކޮށް އުޅުނީ. އުޅެ އުޅެފަ ފަހުން ނިޝާ އެންމެ ފުރަތަމަ ފިލްމީ ދާއިރާއަށް ނިކުތީ. އޭރު އަހަރެން ވެސް އުޅުނީ ސްކޫލްގަ. ދެން މިހާރުވެސް ހަމަ ވަރަށް ރައްޓެހި، މަރީ ދެން ކިޔަނީ ވެސް. ދެން މިއަދުވެސް ގުޅައިން ވަރަށް ވާހަކަ ދައްކާ ހެދިން. ދެން އަނެއް މި މަރިޔަމް ނިޝާ ޕާސަނަލިޓީ ވައިސްއާ ވަރކް ވައިސްއާ މީހަކަށް ޑިސްކްރައިބް ކޮށްދެންޏާ ނިއުމާ ކީކޭ ބުނާނީ؟ ނިޝާގެ ރައްޓެއްސެއް ގޮތަށް ހަމަ ވަރަށް ކޫލް މީހެއް ހަމަ. ކީކޭ ބުނާ ހަމަ ވަރަށް ވަރަށް ވާހަކަ ދައްކާނެ. ދުވަހަކުވެސް ވާހަކައެއް ވެސް ހުހެއް ވެސް ނުވާނެ. ފޯނުން ގުޅާ ވެސް އިނދެ ކިތަންމެ ގިނަ އިރެއް ވަންދެން ވެސް ވާހަކަ ދައްކާލާ. ކަމަކާ މިހެން ކުޑަކޮށް ދެރަވީމަވެސް ބައެއް ފަހަރު މަށަށް ގުޅާނެ، ގުޅާ މަށާ ވާހަކަ ދައްކަން ވެސް އިންނާނެ. ދެން ބައެއް ކަންތައްތަކުގަ އަހަރެން ވެސް އޭނައަށް ލަފާދީ ވެސް ހަދަން. ދެން ޕްރޮފެޝަންގަ ދެން މަރީއާއެކީގަ ހަމައެކަނި އެންމެ ފިލްމެއް ކުޅެވުނެކަން. އެ ފިލްމުގެ އަހަރެން ދެ މީހުން އެއްކޮށް މިހެން ޝޫޓިންގަ ދިމާ ނުވާތީވެ އެހެންވެ ދެން ނޭނގެ. ދެން މަރީ ދެން މަރީއާ ބެހޭ ގޮތުން މިސާލަކަށް ފިލްމީ ދާއިރާގަ މީހުން ކިޔާފަ ހުންނަ އެއްޗަކަށް ޑިޕެންޑް ވެގެން އެއްޗެއް ބުނާކަށް ބޭނުމެއް ނޫން. ދެން މަރީއަކީ ހަމަ ވަރަށް މޮޅު މީހެއް. ދެން މަރީގެ އެކަލަ ބުނާހެން ބިއުޓީން ދެން އިރާދަ ކުރެއްވިޔާ އޭނަގެ ވަރަށް ބައިވަރު ކަންތައްތައް ހުންނާނެ މިހެން ފޮރުވިފަ ދެކެ. އޭނަ އެކަ މިހެން ބަލާލާފަވެސް އެކަ މިހެން ހިތްހަމަނުޖެހިފަ އޭނަ ދޭތެރޭގަ ހުންނަ މީހަކަސް އޭނަ ފެނުނީމަ ދެން ހަމަ ހިނި އަންނަ ކަހަލަ ކުއްޖެއް އޭނައަކީ. ނިއުމާ ވެސް ހަމަ ތި ފާހަގަކޮށްލިހެން މަރިޔަމް ނިޝާއަކީ މީހުންގެ ތެރޭގަ ވަރަށް މަގްބޫލުވި މޫނެއް، ވަރަށް ހަމަ މޮޅު މީހެއް، ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ފިލްމީ ދާއިރާ ކޮށްފަވެސް ހުރި މީހެއް، ވަރަށް ބައިވަރު ޓައިމް ވެސް ފިލްމީ ދާއިރާއަށް ދީފަ ހުރި މީހެއް. ދެން ދާއިރާޔާ ނިޝާ ދުރުވީ ލައިފް ސްޓައިލަށް ބަދަލެއް އައިސްގެން، ވަރަށް ބޮޑު ބަދަލެއް އައިސްގެން. ދެން މިހާރު އަޑުތައް އިވޭ ގޮތުގަ ނިޝާގެ އެހާ ސަޕޯޓެއް ފިލްމީ ދާއިރާއަކަށް ނޯވޭ ބުނެލުން ރަނގަޅުވާނެ ކަންނޭނގެ. ދެން މިހާރުވެސް ނިއުމާޔާ ނިޝާޔަކީ ހަމަ ގާތް ދެ ރަޙްމަތްތެރިންކަން ވެސް ފާހަގަކޮށްލައިފި. އެހެންވީމަ މިހާރު ތި ދެމީހުންގެ ގުޅުން ކިހިނެއްތޯ ޑިސްކްރައިބް ކޮށްދޭނީ؟ ނިއުމާ ދާއިރާގަ އުޅެފަ، މަރިޔަމް ނިޝާޔަކީ ދާއިރާޔާ އެންޓި މީހަކަށް ވީމަ. ދުވަހަކުވެސް ފިލްމީ ދާއިރާގަ ކަމަކާ ބެހޭ ގޮތުން އަހަރުމެން ޑިސްކަސްއެއް ނުކުރަން. މަރީ މި ދާއިރާ ދިޔަ ފަހަކު މަރީ ވެސް ނާހާނެ އަހަރެން ކީއްތޯ ކުރަނީ، ކޮން ފިލްމެއްތޯ ކުޅެނީ ކީއްތޯ. އަހަރެން ވެސް އެ ވާހަކަ ނުދައްކާތީވެ. އޭނައަކަށް ނުދައްކާ މުޅިން އެހެން ވާހަކަ އަހަރުމެން ދެމީހުން އަބަދުވެސް ދައްކާނެ. ދެމީހުންގެ އަމިއްލަ އެކަ ބުނާ އަނެއް އެހެން ދިރިއުޅުމުގެ އަދި ހުންނާނެތާ ފިލްމީ ދާއިރާ ނޫނަސް މިހެން ދައްކާނެ ވަރަށް ބައިވަރު ވާހަކަތައް، އެކަހަލަ ވާހަކަތައް ދައްކާނެ. ދުވަހަކުވެސް ޑިސްކަސް ކޮށް ނަހަދަން ފިލްމީ ދާއިރާގެ ކަންތައްތަކާ ބެހޭ ގޮތުގައެއް. ދެން ނިޝާ ދާއިރާޔާ ދުރުވެގެން ގޮއްސަވާ ވާހަކަ ދައްކާ އިރުގަ ވަރަށް ގިނަ ފޭންސުން ވެސް ހަމަ ތިބޭނެ، އެހާ މަގްބޫލު މީހެއް ވީމަ ހަމަ ވަރަށް ގިނަ މީހުން ހިތަށް އަރާނެ ކަންނޭނގެ ކޮބާ ބާއޭ، ކިހިނެއް ބާއޭ. ދެން ނިޝާގެ ރަޙްމަތްތެރިއެއްގެ ހައިސިއްޔަތުން މި ސުވާލު މިހާރު ކޮށްލެވޭނީ ނިއުމާޔާ ކަންނޭނގެ. މަރީ އިންޝާﷲ އިރާދަކުރެއްވިޔާ ހެޔޮ ހާލުގަ އެބަ ހުރި. ހަމަ އާއިލާޔާއެކީގަ ހަމަ ވަރަށް ހަމަ އިރާދަކުރެއްވިޔާ ވަރަށް ހެޕީކޮށް ހަމަ އާއިލާޔާއެކީ އުޅެނީ. ދެން މީ ވާނެ ކަންނޭނގެ ވަރަށް ގިނަ ފޭންސް އެކަ އަހާލަން ބޭނުންވެފަ ހުރި އެއްޗަކަށް، އެނގެން ބޭނުންވެފަ ހުރި އެއްޗަކަށް. ދެން ނިޝާގެ ވާހަކަ ހަމަ ކޮންޓްރޮވަރޝަލް ވާހަކަތަކެއް ވެސް ދެކެވިގެން މި ދިޔައީ. ދެން އެގޮތުން ހަމަ ކުރިން ވެސް ޝަހޫ ބުނެލިހެން ނިއުމާގެ އެބަ ހުރި ހަމަ ގުނާ އަދަދު ނުކުރެވޭ ވާހަކަތައް. އޭގެ ތެރެއިން މި ފަހުން އެންމެ ގަދަޔަށް ދެކެވިގެން ދިޔަ އެއް ވާހަކަ ކަންނޭނގެ ރެކޯޑިންއެއް ލީކުވި ވާހަކަ. ދެން މި ވާހަކަޔަކީ ކޮން ވާހަކައެއްކަން އެންމެންނަށް ވެސް އެނގޭނެ. އެހެންވީމަ މިކަމާ ބެހޭ ގޮތުން ނިއުމާގެ ސައިޑް އޮފް ދަ ސްޓޯރީ. ފިލްމް އެސޯސިއޭޝަނުން ކޮންމެ ރޯދަޔަކާ ދިމާކޮށް ބާއްވާނެ އަސްލު ފުޓްސަލް މުބާރާތެއް. ދެން އެ މުބާރާތުގަ އެއްކަލަ އެންމެ ފަހުރީގަ އަންހެން ޓީމެއް ވެސް ފުޓްބޯޅަ ކުޅޭނެ ދެ ޓީމެއް. ދެން އެގޮތަށް ކޮންމެ ފަހަރަކުސް ކުރާ ކަމެއް ކަމަކީ. ދެން އެހެންވެ ދެ ފަހަރު ދެ ޓީމެއް ނަގައިގެން ދެން ސުނީ ޓީމެއް ނަގައިގެން ސުނީ ބޭނުންވި ޕީސީ ކިޔާގެން އަނެއް މި އެ ޓީމްގަ އަނެއް ޕީސީ ކިޔާގެން އަނެއް މެޗު ކުޅެން ބޭނުންވި ޖާޒީ ބަޔާ އެއްޗެހި ހަދަން. ދެން އެސޯސިއޭޝަންގެ ފުޓްސަލްއަށް އިންނާނެ ވަކި ކޮމިޓީއެއް ހޮވާފަ ވަކި. ދެން އެ ކޮމިޓީން އަސްލު ފާސް ނުވި. އެ ކޮމިޓީން ހުއްދަ ނުދިނީ، ހުއްދަ ނުދިނީމަ ޒީމެން ޒިޔާމެން އެންމެން އަސްލު ޒީ އަނެއް ސުނީއާ އެއްކޮޅަށޭ އަސްލު ގުރޫޕްގަ އެންމެން ވެސް ވާހަކަ ދެއްކި. އޭނަ ވަރަށް ސަޕޯޓް ދީގެން އެންމެން ވެސް ކޮމިޓީގަ ތިބި މީހުންނަށް އޭރުގަ މި އެއްޗެއް ބުންޏަސް ބުނެލާފަވެސް އިނީ. ދެން ފަހުން ވީގޮތަކީ އެ މައްސަލާގެ އެކަ ހުއްދަ ނުދިނީމަ ސުނީ ކުރިކޭކީ އާޓިކަލްއެއް ނެރުނީ ދޯ. އެ އާޓިކަލްގަ އޭނަ ޖެހި މީގެ ފިލްމީ ދާއިރާގެ މީހުން އަސްލު އަގު ވައްޓާލާފަ އޭނަ. އޭނަ ޖަހާ ފިލްމީ ދާއިރާ ގުޅެނީ ރާބޯ މީހުންނޭ، ފިލްމީ ދާއިރާ ގުޅެނީ ހައްދު ޖަހާފަ ތިބި މީހުންނޭ، ފިލްމީ ދާއިރާ ގުޅެނީ މިވެނި ބައެކޭ ކިޔާގެން. އަސްލު މިސާލަކަށް ޕީސީ ޖަހައިގެން އޭނަ ޓީޝާޓެއް ކުޅެން ނުލިބުނީ އެހެން މީހުންގެ އަބުރަކަށް ނޫން ކަންނޭނގެ އޭނަ އަރާގަންނަންވީކީއެއް ދޯ. މިސާލަކަށް އޭނައަށް އެކަމަށް ހުއްދަ ނުދިން ބައެއްގެ ވާހަކަ އަރާ ދައްކާ މުޅި ފިލްމީ ދާއިރާގަ އަގު ވެއްޓޭ ގޮތަށް އޭނަ ދާއިރާ ދެކެ ލޯބިވާ މީހަކަށް ވެ ހުރެގެން ގޮސް އެހެން ދެއްކީމަ އޭތި ކެވީ ގޮތަކީ އަހަރުމެން ދާއިރާ ދެކެ ލޯބިވާ މީހުންނަކަށް އެކަހަލަ ކަންތައްތަކަށް ޑައިޖެސްޓެއް ނުކުރެވޭނެ. އަސްލު ދެން އަހަރެން ކުރިކޭކޭ އަސްލު ގުރޫޕަށް ލީ އާޓިކަލްގެ އޭނަ އެތަންކޮޅުން ވަކިން ނަގާފަ. ދެން އަހަރެން ޖެހި ގުރޫޕުގެ އެންމެން ސުނީތާޔާ އެއްކޮޅަށް ވާހަކަ ތި ދައްކަނީ މީއޭ ސުނީތާގެ ވާހަކަ ދެއްކުން ފިލްމީ ދާއިރާގެ މީހުންނާ ދޭތެރޭގަ ހުރި ގޮތަކީ. ދެން އޭގެ އިތުރުން މީހަކު އޭރުގަ ވީ ގޮތަކީ މި އެ މައްސަލަގަނޑު ތެރޭގަ އެ ހިސާބުން އަދި އޭރުގަ ގުރޫޕްގެ ޒުވާބެއް ވެސް ނުވެސް ކުރޭ. ދެން މީހަކު ފޮނުވަނީ އޯޑިއޯ ކްލިޕެއް. އަހަންނަށް އޯޑިއޯ ކްލިޕެއް. މީ އަދި އެއްވެސް އިންޓަވިއުގަ އަހަރެން އަދި ނުބުނާ ވާހަކައެއް ސުނީތާއާ ބެހޭ ގޮތުން. މީހަކު އަހަންނަށް ފޮނުވަނީ އޯޑިއޯ ކްލިޕެއް. ފޮނުވަނީ އަހަންނާ ދިމާލަށް ސުނީ އަހަރެން ހުދު ބަލި ޖެހިފަ ހުންނާތީއޭ ކިޔާ މިވެނި އެއްޗެކޭ ކިޔާގެން ހަމަ ސިދާ އަހަންނަށް އިނގޭނެ ދޯ މިސާލަކަށް ސުނީތާ ވެއްޖެއްޔާ އެއީ ސުނީތާކަން ދޯ. ދެން އަހަންނަށް ގަބޫލު ނުކުރެވުނީ. މީހަކު ފޮނުވި އެއްޗަކަށް އަހަރެން ބޭނުމެއް ނޫން އޭނަ ދެކެ ރުޅި އަންނާކަށް އޭނައަށް ތަނެއް ދޮރެއް ބަލާނުލާ އޭނައާ ދިމާލަށް ބަވައިގަންނާކަށެއް. ދެން އަހަރެން ކުރިކޭ ކްލިޕް ފޮނުވި ކުއްޖާއަށް ގުޅި. ގުޅީމަ އޭނަ ބުނި ތިމަންނަ އަޑުވެސް އިއްވާފާނެ މި ރެކޯޑިން، ފޯނު ރެކޯޑިން މީނދި ތިމަންނަ އަތުގަ. މާލެ އައިސް ގުޅާށޭ ބުނި. މާލެ އައިސް ގުޅީމަ އޭނަ އަހަންނަށް ރެކޯޑިން އެއްޗެއް އަޑު އިއްވި. އެ ހިސާބުން އަހަންނަށް ޔަގީންވި މީނަ ބުރިކަން ވަރަށް ބޮޑަށް މި މަށާވެސް ދިމާލަށް އެއްޗެހި ކިޔާ. މަ އަހަންނަކީ ދުވަހަކު ސުނީއާ ދިމާލަށް އެއްޗެއް ކީ މީހެއް ނޫން. އެ މައްސަލަގަނޑު ތެރޭގަސް މަށެއް އެއްވެސް އެއްޗެއް ވެސް ފުރަތަމަ ނުވެސް ބުނަން ދޯ. އޭނަ އެއްކޮޅަށް ވެސް ނުބުނާ، އޭނަ ދެކޮޅަށް ވެސް ނުބުނާ. އަހަންނަކީ ގުރޫޕް ތެރެ މި މިސާލަކަށް މީސް މީހުން ގުރޫޕާ ދެން އަހަރެން ގުރޫޕަށް ލާފަނަސް މަރިކެ އަހަރެން ދައްކަން ނުޖެހޭ ވާހަކައެއް ވެއްޖެ އަހަރެން ނުދައްކާނެ. އަހަންނާ ބެހޭ ވާހަކައެއް ދައްކަންޏާ އެއަކަށް އަހަރެން ވެސް އަނގައެއް ކޮއްޕާލަފާނެ. އެކަމް އޭރުގަ އަދި އެއްވެސް އެއްޗެއް ނުބުނާ. ދެން އެ ލެވެލްއަށް ދިޔާމަ ވީ ގޮތަކީ ދެން އަހަރެން ވެސް ބޭނުން ނުވި. އަހަރެން ވަގުތުން ޒީއަށް ގުޅި. ގުޅާ ޒީ ކައިރި އަހަރެން ބުނި ސުނީ މިހެން މިހެންނޭ ވާހަކަ ދައްކަނީ. އެހެންމަ ތި އެންމެން އޭނައާ އެއްކޮޅަށް ކީއްކުރޭ އަސްލު ވާހަކަ ދައްކަނީކީ. ބުނީމަ އެހިސާބުން އަސްލު ގުރޫޕް ތެރެ ހާޑުވެ ހާޑުވެގެން އޭނައާ ދިމާލަށް އެއްޗިހި ކިޔާ ހެދީމަ ދެން އޭނަ ކުރިކޭކީ ހަމަ އެ އެއްޗިހި ހަމަ އެކި ތަންތަނުން އެކި ދުވަހުގެ އެކި އެތިކޮޅުކޮޅު އެޑިޓްކޮށް ހަދައިގެން އޭތި ހަމަ ސޯޝަލް މީޑިއާ އޭނަގެ ފޭން، އޭނަގެ މާނެ ކޮންމެސް ފޭން ގުރޫޕެއް ކޮށް ނޭނގެ ދެން ކޮންމެސް ފޭން ޕޭޖެއްތޯ ކޮންމެސް އެއްޗަކަށް އޭނަގެ ފޭންއެއް ކޮށްލީ. އެކަމް އަހަރުމެންނަށްތާ އެނގޭނެ އެ ގުރޫޕްގަ ފިލްމީ ދާއިރާގެ މީހުން ފިޔަވާ އެއްވެސް މީހަކު ނޫޅޭކަން. އެ ގުރޫޕަށް ވެއްދި މީހެއް ވެއްޖާ ވެއްދީ މާ ފަހުން. އޭރު އަހަރުމެންގެ ޒުވާބުގަނޑާ އެއްޗިހި މައިތިރިވެ ހުރިހާ ކަމެއް ނިމިފަ އިނީ. އެހެންމަ ދެން އަހަރުން މިސާލަކަށް ކުރިބައިގަ ކަމެއް ކުރަން ވިސްނާފަ އޮތް ނަމަ އަހަންނަށް ވެސް އެކެ އެންމެން އޭނައާ އެއްކޮޅަށް ދެއްކި ވާހަކަތައް ސޭވް ކޮށްލާފަ ވެސް ބެހެއްޓުނެ. އެކަމް އަހަރުމެންނަކީ މީހުންނަށް ލަނޑު ދޭން ސޯޝަލް މީޑިއާގަ މީހުންގެ އަގު ވައްޓާލާކަށް މީހަކަށް އެކަހަލަ ލަނޑެއް ނުދޭނަން. މިސާލަކަށް އޭނަ ރަނގަޅު މީހެއް ނަމަ އޭނަ އަހަރުމެންނާ ވާހަކަ ދައްކަން ވޭނެ. ވާހަކަ ނުދެއްކޭ ހާލަތެއްގައެއް ނޫން އަހަރުމެން ތިބީކީ. މިސާލަކަށް އަހަރެން އޭނަ ދެކެ ހިތްހަމަ ނުޖެހިފަ ހުރެއްޖާ އޭނަ އެހެން މީހަކާ ވާހަކަ ދައްކަން ވޭ. ދެމީހުން ވާހަކަ ދައްކާ ހައްލު ނުވެއްޖާ ޖެހޭނެ ދޭތެރެ ތިންވަނަ މީހެއް ވެސް ގެންނަ. ގެނެސްގެން އަސްލު އެންމެ ރަނގަޅު ގޮތަކީ އޭތި އަހަރުމެން ސަރކަލް ތެރެއިން އޭތި ނިންމާލުން. އޭތި ސޯޝަލް މީޑިއާގަ އޭނަ ލީ ހަމަ ސީދާ ގަސްތުގަ ހަމަ އަހަރުމެންގެ އަގު ވައްޓާލާ ހަމަ އޭނަ ހަމަ ލަނޑެއް ދިނުމުގެ ގޮތުގަ ހަމަ އޭނަ އެކަން ކުރީ. އެކަމަކު އަހަރެން ދުވަހަކުވެސް އޭނަ ދިމާލަށް އެއްޗެއް ބުނާކަށް އަހަރެން ދުވަހަކުވެސް އެކަމަކަށް ދެރައެއްވެސް ނުވޭ. އެއީ އޭނަ ކުރި ކަންތައް އަހަރުމެންނަށް އެނގޭނެ، އަހަރުމެން ހެއްދޭ ފަރާތެއް އެނގޭނެ. އޭނަ މިސާލަކަށް އަހަރުމެންގެ އަގު ވައްޓާލަން ވެގެން އެކި ތަންތަނުން އެކި އެއްޗެއް އެޑިޓް ކޮށްލާ ރައްޔިތުންނަށް އޭނަ ފޯރުކޮށްދިނީ އޭނަ ވީ މާތް މީހަކަށް. އަސްލު ކަންތައް ވީގޮތް މީ އިނީ ސިއްރެއްގެ ގޮތުގަ. މީހުންނަކަށް ނޭނގެ އަސްލު ވީގޮތް. މީ އަސްލު ކަންތައް ވީގޮތަކީ ދޯ. ކަންވީ ގޮތަށް ނުބެލި ހަމައެކަނި އިވުނު އެއްޗަކަށް ބޭސްކޮށްގެން ވަރަށް ބައިވަރު މީހުން މީނދި ޖަޖް ކޮށްފަ. ދިވެހިންނަކީ އެކަހަލަ ބައެއް ނޫން. ގިނަ ފަހަރަށް ވަނީ ހަމަ އެހެން. ދެން މިކަހަލަ ވާހަކަތަކަކީ ހަމަ ދައްކަން ފަށައިފިޔާމު ނިމުމެއް ނާންނާނެ ވާހަކަތައް. މިހެން ހަމަ މި ވާހަކަ ދައްކާ ދައްކާ ތިބެވިދާނެ ކިތަންމެ އިރެއް ވިޔަސް. މިހާ ހިސާބުން ވާހަކަ ކުރުކޮށްލާފަ އަނެއްކާވެސް ކުޑަކުޑަ ބްރޭކަކަށް. ނިއުމާ، މީހުންގެ ވާހަކަ އަސްލު މިހާ ގިނައިން ދެކެވެނީ އަމިއްލަ ވާހަކަ ދައްކައިފިޔާމުން ކޮންމެސް ހިސާބަކުން ނިމުމެއް އަންނަނީ ކަންނޭނގެ. މީހުންގެ ވާހަކަ ދައްކަންޏާ ހަމަ ވާހަކަ ހުސް ނުވާތީ ކަންނޭނގެ ދޯ. ހީވެތަ އަޅެ އެހެން؟ ދެން އެހެން ދޯ އެ ވަނީ. ދެން ބައެއް މީހުންނަކީ އެއްކަލަ ހަދާ ހަދައިގެން ވެސް އެއްކަލަ ހީވާ ހީވުމަކަށް ވެސް އެއްކަލަ ބޮޑު ވާހަކައެއް ހަދާލައިގެން ވެސް ދައްކާ މީހުން ދޯ. ދެން އެހެންމަ އެ މީހުންނަކަށް ނާންނާނެ ނިމުމެއް. ތިބުނާހެން އަމިއްލަ އަމިއްލަ ވާހަކަ ދައްކަންޏާ ފަހަރެއްގަ ނިމުމެއް އައިސްދާނެ ކަންނޭނގެ. ދެން ބައެއް މީހުން ބުނާ އެއްޗެއް ހަމަ އެކަ އެންމެ ގިނަ މީހެއްގެ ވާހަކަ ދެއްކީމަ އެކަމާ އަޅާ ނުލާ މީހުން ކަންނޭނގެ ބުނާނެ އެކަ އެ މީހެއްގެ ލައިފްގަ އެހާ އިންޓްރެސްޓިން ކަމެއް ނުވާތީވެގެން ދެން އެންމެ އިންޓްރެސްޓިން މީހާގެ ވާހަކައެއް މި ދެކެވެނީ. ދެން އަސްލު ފިލްމީ ދާއިރާ ވީމަ ވާގޮތެއް ކަންނޭނގެ އެންމެންނަށް އެނގޭ މޫނުތަކެއް، އެންމެންގެ ތެރޭގަ މަޝްހޫރު ބައެއް. އެހެންވީމަ އަސްލު ނޯމަލް މީހެކޭ ކިޔައިގެން ދައްކާ ވާހަކައަށްވުރެ އެކަ ބާރު މިނުގަ ވާހަކަ ފެތުރިގެން ދަނީ ވެސް އެހެންވީމަ ކަންނޭނގެ. އެކަ ކޮންމެ މީހެއް ވެސް ބުނޭ it comes with the fame އޭ ދޯ. ދެން މިހާރު އަނެއްކާވެސް ހަތަރުވަނަ ކާޑަކާ ހަމަޔަށް ވެސް ދާން ވެފަ މިއޮތީ. ޔޫޕެ. ޔޫޕެގެ ކާޑު ނެގީމަ ހާދަ އުފާ ތިވީ. ޔޫޕެ އާދެ. ޔޫޕެއަކީ އެންމެ ގިނަ ފިލްމު އަސްލު ދޯ ކުޅެފަ ހުރީ ދޯ އެހެންވެގެން. ސޯ ޔޫޕެ އެންމެ ފުރަތަމަ އަސްލު ލަވައެއްގެ މަސައްކަތް އަސްލު އެންމެ ފުރަތަމަ ކުރީ މަށާ އެކީގަ. ދެން އެ ލަވަ ވީ ގޮތަކީ ކުޑަކުޑަ މައްސަލައެއް ޖެހިގެން އެ ލަވަ ދެން ހުއްޓުނީ. އަނެއް ޔޫޕެ އޭރުގަ މަސައްކަތް ކުރީ ވެސް ކޮންމެސް ރިސޯޓެއް ޕެރަޑައިސްގަ ކަންނޭނގެ ރިސޯޓުގަ. އޭރު މަސައްކަތް ކުރި އޭރުގަ ހީ އެންޑް ޝީ މޮޑެލްއަކަށް ކަންނޭނގެ ޔޫޕެ ފުރަތަމަ އަނެކަތި ކުރީ. ދެން އެތަނުން ފެނިގެން ކަންނޭނގެ ދެން ގުޅައިގެން މިހެން ލަވައެއް ކުޅެ އެންމެ ފުރަތަމަ ޔޫޕެ އަސްލު ލަވައެއް ކުޅުނީ މަށާ އެކީ. ދެން އޭތި ރިލީޒް ނުވީ ދޯ. ދެން އެކަމް އެންމެ ގިނަ ފިލްމު ހަމައެކަނިވެސް މަގޭ އެންމެ ގިނަ ފިލްމު ހުންނާނީ ޔޫޕެއާ އެކީ ކުޅެފަ. ދެން ޕާސަނަލިޓީ ވައިޒް ކިހިނެއް ޑިސްކްރައިބް ކޮށްދޭނީ؟ ޔޫޕެއަކީ ވަރަށް ސީރިއަސް މީހެއް. ދެން ވަރަށް އެކަ ކީކޭ ބުނާނީ ވަރަށް ބަސްމަދު. އަހަރުމެންނަކަށް ވެސް ނުކެރޭ ޔޫޕެއަކާ މާ ބޮޑަށް ސަކަރާތް ޖަހާކަށް. އަސްލު މި ދާއިރާގެ އެކެ އެންމެން ވެސް ވަރަށް އެކެ ކްލޯޒްކޮށް ދޯ އުޅެނީ. އެކަމް މި ޔޫޕެއާ ވީމަ ވާގޮތަކީ އިނދޭ އެއްކަލަ ޖެހިލުންވޭ ދޯ އަސްލު. މި އޭނައާ މި ސަކަރާތް ޖަހާ ހަދަން ވެސް ދޯ އަސްލު ވަރަށް އެކޭ ބުނާހެން ވަރަށް ރެސްޕެކްޓް ކުރާ މީހެއް އަސްލު ޔޫޕެއަކީ. ދެން ތި ފާހަގަކޮށްލީ އެންމެ ފުރަތަމަ ހީ އެންޑް ޝީ މޯލްޑިވްސްގެ މޮޑެލްއެއްގެ ގޮތުގަ ޔޫޕެ ނިއުމާއަށް އެނގިގެން ދިޔައީ. އެކަމް ނިއުމާއަކީ އޭރުގަވެސް ހަމަ ދާއިރާގަ އުޅޭ. ދެން ނިއުމާއަކީ އަސްލު މީހުން ގަބޫލު ކުރިޔަސް ނުކުރިޔަސް ފެށުނީއްސުރެ ވެސް ފުރަތަމަ ހަމަ ދެތިން މަސައްކަތަކަށް ފަހު އެންމެންގެ ކުރިމަތީގަވެސް ވަރަށް މަގްބޫލުވީ މޫނެއް. އެހެން ކޮންމެ މީހަކަށްވެސް ދެކެވޭނީ އެ ނަޒަރުން ކަންނޭނގެ. އެންމެ ފުރަތަމަ ޔޫޕެގެ މި ރިއެކްޝަން ހުރީ ކިހިނެއް ނިއުމާއާއެކު ލަވައެއް ކުޅެން ލިބުނީމަ؟ ޔޫޕެ ދެން ވަރަށް އުފާވެފަ ހުރީ ދޯ ދެން އޭރުގަ އަނެއް މި އަދި އޭރުގަ ޓީވީ މޯލްޑިވްސުން ވަރަށް ގިނަ ލަވަ ހަދާނެ. ދެން ވަސްމީރު ކަންނޭނގެ ޕްރޮގްރާމަކަށް އަސްލު އޭރުގަ މި އޭރުގަ ދެން އަނެއް ބުނަންޏާ ޓީވީ މޯލްޑިވްސުން އަލަށް ދެން ކޮންމެ ކޮންމެ މީހަކު ލައްވާ އަނެއް ލީޑް ރޯލެއް ވެސް ނުވެސް ކުޅުވާނެ ހަގީގަތުގަ މިސާލަކަށް އަލަށް ވެއްޖެޔާ ކަމުން. ދެން އެކަމް ޔޫޕެ ފުރަތަމަ ވެސް އެ ޗާންސް ލިބުނީ. އެހެން ޔޫޕެ ދެން ވަރަށް އުފާވެފަ ހުރީ. ދެން އަނެއް ހަނދާންވޭ ދެން ވަރަށް ލަދުން އުޅުނު ހަނދާން އެ ޝޫޓިންގަ ދޯ. ދެން މިހެން އެކަ އެކްޓް ކުރަން ކޮންމެސް ވަރެއް އެކަމް އަނެއް ސަޅި މީހެއް ދެން ޔޫޕެގެ. ދެން ތި ހަމަ ފާހަގަކޮށްލީ މިހާރު ވަރަށް ރެސްޕެކްޓް ކުރެވޭ. ދެން އޭރުގަ އާ މޫނަކަށް ވެފަ އެ މަސައްކަތުގެ ތެރެއިން އެ ކަންތައްތައް ދިޔައީ ކިހިނެއް؟ މި އުނދަގުލެއްވިތަ އެއްވެސް ކަހަލަ އާ ކުއްޖަކަށް ވީމަ؟ ނުވޭ އުނދަގުލެއް. ޔޫޕެ ހަމަ ވަރަށް ކީކޭ ބުނާނީ ބައެއް ޝޮޓްތައް ހަމަ ވަން ޝޮޓުން ވެސް ހަމަ ރަނގަޅުކޮށްލާ ދޯ. އެހެން ޔޫޕެ އަނެއްހެން އެކަ ލަދުން ހުއްޓެއް ކަމަކު ވެސް އެކެ ޝޮޓުގަ އެކަން އަސްލު ފާހަގައެއް ނުއެ ކުރެވޭ ދޯ ދެން. ދެން އަނެއް ތި ފާހަގަކޮށްލީ ހަމަ އަނެއް ޔޫޕެ ވީމަ ކުޑަކޮށް ރެސްޕެކްޓެއް އިނދޭ، މި ކުޑަކޮށް އެކަ ދުރުދުރުން އުޅެވޭ ކަހަލަ ވާހަކައެއް ދޯ. ދެން މިހާ ތަނަށް އަނެއް މި ޝަހުއަށް ވެސް ބައެއް މީހުންނާ އެހެން ވޭ. ދެން އެކަހަލަ މީހުން ވެސް އެކަ ހިތުގަ އިންނާނެ ބިރެއް ހިތްހަމަ ނުޖެހިދާނެ ބާއޭ، ހިތްހަމަ ނުޖެހޭ ކަމެއް ކުރެވިދާނެ ބާއޭ ދޯ. ދެން ދުވަހަކުވެސް އެކަހަލަ ކަމެއް ދިމާވިތަ އެކަ ޔޫޕެ ހިތްހަމަ ނުޖެހޭ ކަމެއް ކުރެވުނު؟ ދިމާވި. ޔޫޕެއަށް މައްސަލަ ވެސް ޖެހުނޭ އެއްފަހަރު. ވީ ގޮތަކީ އަހަރުމެން ދޮންކަމަނި ކިޔާ ފިލްމެއް ނެގި ޝަވޭނަތޮޅު ފޮނަދޫގަ ދޯ. ދެން އެރަށަށް ގޮސް އުޅުންގެ ވީ ގޮތަކީ ޝޯއެއް ދިނީ. ސްޓޭޖް ޝޯއެއް ދިނީ ހުރިހާ ކާސްޓުން. ދެން ސީޒަން ވެސް އުޅުން. ދެން އޭރު ސީޒަނާ މަށާ ރައްޓެހިވެގެން އުޅުނު ދުވަސްކޮޅު ދޯ. އޭގެ އެންމެ ވާހަކަގަނޑު ފެތުރިގެން އައި ދުވަސްކޮޅު އަސްލު އަހަރެން ދެމީހުންގެ. ދެން އޭރުގަ ވީ ގޮތަކީ ޔޫޕެއާ މަށާ ދެމީހުން ހެދި ލަވައެއް ސްޓޭޖުގަ ދޯ. މި ލަވަ. މި ލަވަ ހަދަމުން ގޮސް ވީ ގޮތަކީ އެ ތަންކޮޅު އަހަންނަށް އޮޅުވާލެވުނީ އަސްލު. މަށަކީ ސްޓޭޖް ޝޯއެއް ދެންޏާމު ހަމަ ވަރަށް ބިރުގަންނަ މީހެއް ދޯ. ގަޑި ކައިރިވާ ވަރަކަށް ގޮސް އެކެ ބަނޑު ސަކަރާތްވެގެން ގޮސް ފާހަނައަށް ވެސް ނާރާ އުޅޭ ފަހަރު ފަހަރު އާދޭ. އެހާ ބިރުގަންނަ މީހެއް އަނެކެ ސްޓޭޖަކަށް އަރަން ވެއްޖެޔާ ދޯ. ދުވަހަކުވެސް މަގޭ ހަޔާތުގަ ލައްކަ ޝޯ ދެވިފަ ހުންނާނެ. ދުވަހަކުވެސް އެންމެ ލަވައެއް ވެސް ކިތަންމެ ޕްރެކްޓިސް ކޮށްގެން އެރިޔަސް އޮޅުވާ ނުލާ ނީންނާނެ އެއް ލަވަ ވެސް ސްޓޭޖެއްގަ ހަދާ. އެވަރު ގެރެންޓީ ހަމަ. އެކަމް ޝަހުގެ އޭނަ އެއްވެސް މީހަކަށް ތި ފާހަގަކުރެވިފަ ނުވާނެ. ދެން އޮޅުނަސް ވެސް ދޯ ދެން އެއީ ދެން ކޮންމެސް ވަރަކަށް މީގެ އެކްޓު ކޮށްލާ މީ ހަދާލި މީހުންނަކަށް ނޭނގޭނެ. ދެން އެފަހަރު ވީ ގޮތަކީ ޔާނީ ތަންކޮޅެއް އޮޅުނީ އަސްލު. އޮޅުނީމަ ޔޫއްޕެ ކުޑަކޮށް ހިތްހަމަނުޖެހިގެން ޔޫއްޕެއާ ދެމީހުން ވަރަށް ބޮޑަށް މައްސަލަޖެހިގެން ޔޫއްޕެ ވަރަށް ގިނަ ދުވަސް ވަންދެން ހުރި އަހަންނާއެކީގަ އެއްޗެއް ވެސް ނުކުޅެ. ދެން ފަހުން މައްސަލަ އޯކޭވި ދެން. ދެން މިހާރު ކިހިނެއް ޑިސްކްރައިބް ކޮށްދޭނީ ބޮންޑް؟ ހަމަ ވަރަށް ރަނގަޅު. މީ ކީކޭ ބުނާނީ، ޔޫއްޕެއާ އެކޭ އަހަންނާ ދޭތެރޭގަ ނީންނާނެ މީ އެކަ ބުނާ މީ މާބޮޑަށް ގާތް ކަމެއް. އެކަމް އަހަރުމެންގެ ޕްރޮފެޝަންގަ އަހަރުމެން ދެމީހުންނަކީ ހަމަ ވަރަށް ސަޅިކޮށް ހަމަ ވާހަކަ ދައްކާ ހަދާ ދެމީހުން މިހާރު. ދެން އަނެއް މި ނިއުމާގެ ކެރިއަރގަ އެންމެ ގިނައިން މަސައްކަތް ކުރެވުނު، އެއްކޮށް މަސައްކަތް ކުރެވުނު އެކަކަށް ޔޫއްޕެ ވާނެ. ދެން އެގޮތުން ނިއުމާގެ އެންމެ ފާހަގަކޮށްލެވޭ މަސައްކަތަކީ ކޮބާ؟ ޔޫސުފް، ކަލާޔާ ނުލާ. އެ ދެ ފިލްމް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލާނެ ޔޫއްޕެއާ އެކީ ކުރި މަސައްކަތް. އެކަ ޔޫސުފް އެ އެންމެ ފުރަތަމަ އެކަ ޔޫއްޕެއާ އެކީގަ އެކަ އެ ފިލްމްގަ މަސައްކަތް ކޮށްލީމަ އެކަ އަހަރެން ވެސް ހުރީ މިހެން ހަމަ އެކަ ބުނާނެ އެއްޗެއް ނޭނގިފަ އަސްލު މޮޅު ކަމުން ދޯ. އޭގަ ސައިން ލެންގުއޭޖުން ދޯ ވާހަކަ ދައްކަނީ ދޯ އަސްލު. އޭނައަކީ އެއްކޮށް މަންމަނު މީހެއް ވީމަ ދޯ އޭނަ މުޅި ފިލްމްގަ ވެސް ވާހަކަ ދައްކަން ޖެހެނީ ސައިން ލެންގުއޭޖް ބޭނުންކޮށްގެން ދޯ. އެމަ އަސްލު އެކެ ޝޫޓިން ތެރޭގަ އަހަންނަށް އަސްލު ހުރެވުނީ މާނަ އިހުސާސް ކުރެވުނު އަސްލު ޔޫއްޕެ ހަމަ ނަމްބަ ވަންއޭ ހަމަ މީހުން ކިޔަނީ ހަމަ އަސްލު ހަމަ ކިޔަން ވެގެންނޭ ދޯ އަސްލު. ދެން އަސްލު އަހަރެން ވެސް ވަރަށް ޕްރައުޑް ވޭ ދޯ އަސްލު އެކަހަލަ މޮޅު މީހަކާ އެކީގަ ދޯ އަސްލު މަސައްކަތް ކޮށްލަން ލިބުނީމަ ދޯ. އެ އަހަރެން ބަލަނީ އަސްލު އަހަންނަށް ވެސް ލިބޭ ވަރަށް ބޮޑު ޝަރަފެއް ގޮތަށް އަސްލު ދޯ. ދެން އަނެއް ޔޫއްޕެ އަމިއްލައަށް ވެސް އިންޓަވިއުއެއްގަ ފާހަގަކޮށްލާފަ އިންނަ ތަންކޮޅެއް މި ހިންދީ ފިލްމް ސްޓާރެއްގެ މި މަސައްކަތް ބަލައިގެން ހަމަ ލަވަތަކުގަ އެކްޓް ކުރާއިރުގަ ތިމަން ހަމަ މަސައްކަތް ކުރަމޭ މީހާ ކުރާ ގޮތަށް ކުރެވޭތޯ. ދެން މި ވާހަކަ އަޑު އިވުނު ހިސާބުން އަސްލު މީކީ މީހަކު ދެއްކި ވާހަކައެއް ވެސް ނޫން، ހަމަ ޔޫއްޕެ އަމިއްލައަށް ބުނެފަ އިން އެއްޗެއް. އެކަމަކު ވެސް މީހުންގެ ތެރޭގަ އޭތި ވެސް ހަމަ ވަރަށް ނެގެޓިވްކޮށް ނެގިގެން ދިޔަ. ދެން މިވެނި މީހަކަށް ވާން އުޅެނީއޭ، އަމިއްލަ ގޮތެއް ގެންގުޅުނިއްޔާ ކީއްހެއްޔޭ ވާނީ، ދިވެހިންގެ ވައްތަރޭ، މިކަހަލަ މިކަހަލަ ވާހަކަތަކެއް ހަމަ ދެކެވިގެން ދިޔަ. ދެން މައްސަލައެއް ވެސް ނޫން ކަންނޭނގެ. މިސާލަކަށް މޮޅެތި މިހާރު އަހަރުމެން މިސާލަކަށް ލިޔަން ކިޔަން ދަސްކުރާއިރުގަ އަކުރުމަތީ އަކުރު އަޅަނީ ފުރަތަމަ ދަސްކުރާ. އެހެންވީމަ މޮޅު މީހަކު ދުނިޔޭގެ މަޝްހޫރު މީހުން، މޮޅެތި މީހުން ކުރާ ކަންތައްތައް ބަލައިގެން އެ އިންސްޕިރޭޝަނެއް ގޮތަށް ނަގައިގެން ކަމެއް ކުރުން އެކީ މައްސަލައެއް ނޫން ކަންނޭނގެ. އަސްލު ދެން މެނި މާ ކީ ދެން ވަރަށް ގިނަ މީހުން ޔޫއްޕެ ކުޗް ކުޗް ހޯތާ ހޭގެ ދިވެހި ފިލްމް ކުޅުނު ފަހުން ވަރަށް ބޮޑަށް ޝާހްރުކް ޚާން ވެފޭ ހުންނަނީ. ޝާހްރުކް ޚާންގެ. ދެން އަހަންނަކަށް ފާހަގައެއް ނުކުރެވޭ އަސްލު. ދެން އޭނު އެ ފިލްމްގަ ހީވޭ ޝާހްރުކް ޚާން ފެންނަހެން ވެސް ބައެއް ފަހަރު. އެ އޯކޭ، އެއީ ކޮޕީ ފިލްމެއް. އެހެންވީމަ އޭގަ ހުންނަން ޖެހޭނެ ހަމަ އެންމެ މީހަކަށް ވީ ވަރަކުން ހަމަ ޝާހްރުކް ޚާން ހެދިފަ ހުންނަން. އެހެންވީމަ އެ ފިލްމްގަ މައްސަލައެއް ނޫން. އެކަމް އޭގެ އަނެއްހެން ލަވަތަކުގަ ފާހަގައެއް ނުކުރެވޭ ވަކި. މިސާލަކަށް މިހެން ހަދާލާ ސްޓެޕަކީ އެންމެން ވެސް ލަވަތަކުގަ ހަދާ ސްޓެޕް. ޔޫއްޕެ ތި ހެދީމަކާ ނުބުނެވޭނެ ޝާހްރުކް ޚާން ކޮޕީ ކޮށްފައެކޭ ދޯ ދެން. ދެން ހަމަ އެގޮތަށް މީހުންގެ ތެރޭގަ ދެކެވުނު ވާހަކައެއް މި ޔޫއްޕެގެ ފަހު ފިލްމު. މި ހަމަ ކޮންމެ ފަހަރަކު ފިލްމެއް ކުޅެމުން ބުނާނެ މި ފަހުން އައިސް މި ފަހު ފިލްމޭ. މިހާ ހިސާބުން ދެން ދާއިރާއާ ދުރަށް ޖެހިލީއޭ. ދެން އަނެއްކާވެސް ހަމަ އެއާ ވިއްދާފަ އަނެއްކާ އަނެއް އާޓިކަލް އެބަ އާދެޔޭ މި ޔޫއްޕެ އަނެއްކާވެސް ދާއިރާއިން ހުސްވެއްޖެ. ޔޫއްޕެ އަނެއްކާވެސް ފިލްމް ކުޅެން ފަށައިފިއޭ. މި ކަމާ ބެހޭގޮތުން ނިއުމާ ކީކޭ ބުނާނީ؟ އޭ ދެން މަށަށް ހީވަނީ އަސްލު އޭގެ ވަނީ އެހެން ގޮތެއް ކަންނޭނގެ. މިސާލަކަށް އެކަ ފިލްމު، ހަމައެކަނި ފިލްމު ކުޅެގެން އަސްލު ދިރިއުޅުމެއް އުޅެން ވަރަށް އުނދަގޫވާނެ. އިތުރު ކޮންމެސް މަސައްކަތެއް ހަގީގަތުގަ ކުރަން ޖެހޭނެ. ފިލްމު ކުޅުމަކީ އެކޭ ބުނާ މަންތްލީ ސެލަރީ ލިބޭ ކަމެއް ނޫން ދޯ. އެ ކުރާ މަސައްކަތަކަށް ލާރިއެއް ލިބޭނެ. އެހެންވީމަ މިސާލަކަށް ޔޫއްޕެ ފަހަރެއްގަ ވަޒީފާއަކަށް ދަމުން އޭނަ ނިންމާލަފާނެ އޭނަ ދެން ފިލްމު ނުކުޅޭނެ ކަމަށް. ދާއިރާއަށް ހުންނަ ލޯތްބެއްގެ ބޮޑުކަމުން ކަންނޭނގެ އަސްލު އެހެން އެ ވަނީ. މި މިސާލަކަށް ހުއްޓާލާފަ ހުންނަން ބޭނުންވިޔަސް ވެސް އެ ހިތް އެހާ ބޮޑަށް އިންނަންޏާ ނުއެއް ހުރެވޭނެ ކަންނޭނގެ އަސްލު ދުރުގަ. ދެން އަނެއްކާ ހަމަ މަސައްކަތް ދޭ މީހުން ދޭ މީހުން ވެސް ދިނީމަ ވެސް ދެން މިސާލަކަށް ފައިނޭންޝަލީ އެރައެއްގަ ހުންނަ ފަހަރެއްގަ ވެސް މިސާލަކަށް ހަމަ އެއްޗެއްގެ މަސައްކަތް ކުރަން ލިބިއްޖެޔާމު ހަމަ އަމިއްލަ ދިރިއުޅުމަށްޓަކާ ހަމަ ކޮށްފާނެތާ ދޯ. އެގޮތަށް ކަންނޭނގެ ދެން އެ އިންނަނީ. ކޮންމެ މީހަކުވެސް ކަންތައް ކުރާނީ ވެސް އެހެން ކަންނޭނގެ ދޯ. ދެން މިހާ ހިސާބުން ހަމަ ފަހު ކާޑާ ހަމަޔަށް އާދެވިފަ މިހިރީ. އެކަމަކުވެސް އަނެއްކާވެސް ފާހަގަކޮށްލާ ހިތްވޭ ނިއުމާގެ ވާހަކައިގެ ތެރެއިން ނިއުމާ ދެންމެ ތި ފާހަގަކޮށްލީ ލިޔަން ކިޔަން ދަސްކުރާއިރުގަ މިހެން މިހެންނޭ. މިހެން ބުނީމަ ހަމަ ބޮލަށް އައި ސުވާލެއް. ވަރަށް ގިނަ ގޮތްގޮތަށް ވަރަށް ގިނަ އެއްޗިސް ނިއުމާއާ ދިމާލަށް ކިޔާފަ އެބަހުރި. ލިޔަން ކިޔަން ނޭނގޭ މީހެކޭ، މި ދާއިރާގަ މިހެން މިހެންނޭ، ފިލްމު ކުޅެން އެކަށީގެންވާ މީހެއް ނޫނޭ، މިހާރު ދެން ހުއްޓާލަން ވެއްޖޭ، މިކަހަލަ ވާހަކަތަކެއް އަޑުއިވިގެންދޭ. އެންމެ ފުރަތަމަ ފެށިގެން އައިއިރުގަ ނިއުމާއާ ދިމާލަށް ނިއުމާއަކީވެސް މި ދާއިރާއަށް ފިޓް މީހެއް ނޫނޭ، ނިއުމާއަކަށް ކުރިއެއް ނޭރޭނޭ. ހަމަ ހުސް މީހުން ދައްކާފަ ހުރި ވާހަކަ. ކީކޭ ބުނެލާނީ؟ އަހަންނަކީ ދެން ލިޔަން ކިޔަން އެނގޭ މީހެއް، ދެން ޑިގްރީއެއް އަހަރެން އަތުގަ ނެތްކަމަކުވެސް ދޯ. ދެން އަހަރެން އީޕީއެސްގަ ގްރޭޑް 8ން ކެނޑުނީ އަސްލު. ދެން އަނެއް އޭރުގަ ދެން ބައްޕަ އަސްލު ހުރިހާ ހަރަދެއް ކޮށްދިނީ ދޯ. ދެން ބައްޕަ ބަލިވުމާއެކީގަ ސްކޫލް ފީއާ އެއްޗެހި ނުދެއްކި އެކަހަލަ ވަރަށް ބައިވަރު ދަތިތަކެއް އައިސްގެން ކެނޑުނީ ސްކޫލުން. ކެނޑިގެން އަމިއްލަ ވަޒީފާއަކަށް ގޮސްގެން އޯލެވެލް ކްލާހަށް ދިޔައީ، ނައިޓް ކްލާހަށް. އޭރު އިންނާނެ އޯލެވެލް ކްލާހެއް އަމިއްލަ ދޭން. ދެ އަހަރު އެ ކްލާހަށް ގޮސް 10 ނިންމި، ނިންމާ އޯލެވެލްއަށް ލާރި ވެސް ދެއްކިން. ދައްކާފަ ދިޔައީ ފިލްމެއްގެ ޝޫޓިން. އޭރު އަހަރެން ފިލްމީ ދާއިރާގަ އުޅެމުން އެ ހިސާބަށް ކިޔެވީމަ އަހަންނަކީ ނުކިޔަވާ ހުރި މީހެއް ނޫން. ދެން މިސާލަކަށް މީހަކު ނުކިޔަވާ ހުރި، މީހަކު ނުކިޔަވާ ހުއްޓަކަސް އެމީހަކީ މުޖްތަމަޢުން ވަކި ދުރުގަ ހުންނަން ޖެހޭނެ މީހެއް ނޫން އަސްލު. އޭނަ ނުކިޔަވާ ހުއްޓަސް އޭނަގެ ވެސް ހުރެދާނެ އެއްކަލަ ބުނާހެން އުފެދުމުގަ ކޮންމެސް ހުނަރެއް އޭނަގެ ވެސް ހުރެދާނެ. އޭނަ ވެދާނެ ހަމަ އެކޭ ބުނާހެން ޕަބްލިކްގަ ހަމަ ވަރަށް މަގްބޫލު މީހަކަށް ވެސް. އޭނަ ވެދާނެ ވަރަށް ބޮޑު އިންސްޕިރޭޝަންއަކަށް ވެސް. އެހެންވީމަ ލިޔަން ކިޔުން އެއީ ކޮންމެހެން އެނގެން ޖެހޭނެ އެއްޗެއް ނޫން. މިސާލަކަށް ލިޔަން ކިޔަން ދުނިޔޭގެ އެބަތިބި ހަމަ ވަރަށް އެއްކަލަ ބުނާހެން ވަރަށް މަޝްހޫރު ލީޑަރސުން ވެސް އެބަތިބި އެއްގޮތަކަށް ވެސް އިނގިރޭސި އަކުރެއް ވެސް ކިޔަން ނޭނގޭ މީހުން. އެމީހުން ލަދެއް ނުގަނޭ. ރައީސުންނަށް ވެސް އެބަތިބި ދުނިޔޭގެ ވަރަށް މަޝްހޫރު ތަންތަނުގެ ރައީސުންނަށް ވެސް އެބަތިބި އެއްގޮތަކަށް ވެސް އިނގްލިޝުން ވާހަކަ ދައްކަން ވެސް ނޭނގޭ މީހުން. އެކަމް އެއީކީ މައްސަލައެއް ނޫން އެމީހުންނަކަށް. ދެން އަހަރެން ހިތަށް އަރާ ކީއްބާއޭ ދިވެހިރާއްޖޭގަ މައްސަލައަކަށް ވާނީ. އަހަރެން ނުކިޔަވާ ހުންނާތީ އަހަންނަކަށް މަޖިލީހަކަށް ނުދެވޭނެ. އަހަރެން ނުކިޔަވާ ހުންނާތީ އަހަންނަށް ފިލްމެއް ނުކުޅެވޭނެ. އަހަރެން ނުކިޔަވާ ހުންނާތީވެ އަހަންނަކަށް އެއްކަލަ ބުނާހެން ރީތި އެއްވެސް ކަމެއް އަހަންނަކަށް ނުކުރެވޭނެ. އަހަރެން ނުކިޔަވާ ހުންނާތީވެ. އެހެނެއް އަސްލު ވެގެން ނުވާނެއްނު. ވެގެން ނުވާނެ. ވެގެން ނުވާނެ. މިސާލަކަށް ޑިގްރީ ނަގައިގެން މާސްޓަރސް ހަދައިގެން ވެސް އެބައުޅޭ އެއްކަލަ ބުނާހެން ވަރަށް ތާކުން ތާކު ނުޖެހޭ މީހުން ވެސް. އެކަމް އަހަރުމެންނަކީ އެއްކަލަ ބުނާހެން ޕަބްލިކް ފިގަރސުން ދޯ، އަހަރުމެން ކޮޕީ ކުރާ ވަރަށް ބައިވަރު މީހުން ވެސް އެބަ އުޅޭ ދޯ. މިސާ އަހަރެން ލަދެއް ނުގަނޭ އަހަންނަށް އިނގްލިޝުން ސްޓޭޓަސްއެއް އަހަރެން ހިތުގަ މިސާލަކަށް ވަރަށް ބޮޑު އެއްޗެއް، މިސާލަކަށް ވަރަށް މީނިންފުލް އެއްޗެއް ޖަހާލަން ޖެހިދާނެ ވަރަށް ބޮޑު އެއްޗެއް. އަހަރެން ލަދެއް ނުގަނޭ އަހަންނަށް ސްޓޭޓަސްއެއް ޖަހާލަން ނޭނގުނީމަކާ. އެކަމަކު އަހަރެން ނުޖެހޭ ލަދު ގަންނާކަށެއް. އެ ކޮންމެ މީހަކު ނުޖެހޭނެ އެންމެ ޕަރފެކްޓް މީހާ މީހުންގެ ކުރިމަތީގަ ވާކަށެއް ދޯ. މިސާލަކަށް އަހަރެން ގަބޫލު ކުރަން ދޯ އަހަންނަކީ ކާކު ކަން، އަހަރެންނަށް މި ހިސާބަށް އާދެވިފަ މިހިރީ ކިހިނެއްކަން، އަހަންނަށް މިސާލަކަށް ކިޔަވަން ފުރުސަތު ނުލިބުނީ ކިހިނެއްކަމާ، އަހަރެން ކިޔަވަން އުޅުނު ހާލާ އެ ހުރިހާ އެއްޗެއް އަހަންނަށް އިނގޭ. އެހެންވީމަ އަހަރެން ބްލޭމެއް ނުކުރާނަން ދޯ މިސާލަކަށް އަނެއް މި އަހަންނަށް ނުކިޔެވިގެން މީހުން އަހަންނަށް މިހެން ހަދަނީ، އެހެން ހަދަނީ އެއްޗެއް. އަހަރެން އެއްވެސް މީހަކު ބްލޭމެއް ނުކުރާނަން. އަހަރެން ހަމަ ވަރަށް ޕްރައުޑްވޭ ދޯ އަހަންނަށް ނުކިޔެވި ހުއްޓަސް އަހަންނަކީ ނުކިޔަވާ މީހަކަށް، މިސާލަކަށް އެކައްޗެއް ނޭނގޭ މީހަކަށް ހުއްޓަސް ވެސް އަހަރެން ހަމަ ވަރަށް ޕްރައުޑްވޭ އަހަރެންގެ އަމިއްލަ ސެލްފާ ދޭތެރޭގަ ދޯ. ލަދެއް ނުގަނޭ މީހުން ކުރިމައްޗަށް ނިކުމެ ވެސް ބުނާކަށެއް ދޯ. މިސާލަކަށް މީހަކު އެއްޗެއް ބުންޏަސް ވެސް އަހަރެން ލަދެއް ނުގަނޭ. ބޭރު ތަންތާނގެ ބޭރު ގައުމުތަކުގަ އުޅޭ ނުކިޔަވާ އެކަމަކުވެސް ހަމަ މަތީ ފަންތީގެ ހިސާބުތަކަށް ފޯރާފަ ތިބި މީހުންނަށް ރެސްޕެކްޓް ކުރަންޏާމު، އެމީހުންނަށް ރެސްޕެކްޓް ކުރެވެންޏާމުން ކީއްވެގެން ހެއްޔޭ އަމިއްލަ މީހަކަށް ރެސްޕެކްޓް ނުކުރެވެންވީ؟ އަމިއްލަ ގައުމު ދިވެއްސެއް އެހެން ވަރަށް ކިޔަވައިގެން، ހަމަ ވަރަށް ކިޔަވައިގެން ތަންދޮރު އެނގޭ މީހުން ވެސް އަހަރުމެންނަށް ފެނޭ. ސޯޝަލް މީޑިއާގަ މީހުންނާ ދިމާލަށް ކިޔާ އެއްޗިއްސާ މީހުން ޖަޖް ކުރާ ގޮތާ އެ ހުރިހާ އެއްޗެއް. އެހެންވީމަ ކޮބާ ދެން ކިޔެވުމުގެ އަސްލު ބޭނުމެއް؟ މިސާލަކަށް ކިޔެވި އެއްޗެއް މީހުން ކިޔަވަނީ އެ އެއްޗެހި ރަނގަޅު ގޮތުގަ އަމިއްލައަށް ބޭނުންކޮށް، އޭގެ އެއްކަލަ ބުނާހެން ބޭނުން އެހެން މީހުންނަށް ހިފޭނެ ގޮތަކަށް ރަނގަޅު ގޮތުގަ ބޭނުން ކުރަން. އެކަމް ދިވެހިރާއްޖޭގެ ހުރިހާ ކަމެއް ވެސް މި އިންނަނީ ބޮއްސުންލާފަ އަސްލު. ދެން ވާހަކަ ދައްކާ އިރުގަ ވާހަކަ ތެރެއިން ވާހަކަ ފަޅާނެ. ދެން އެކަހަލަ އުސޫލަކުން ހަމަ ދެންމެ ތި ބުނެލި އެއްޗަކާ ވިއްދާފަ ޝަހޫ އަހާލަން ބޭނުންވަނީ މަޖިލިސްއަށް ކުރިމަތިލާ ވާހަކަ. މި ހަމަ މިހާރު އެންމެ ޓްރެންޑިން ވާހަކަ ނިއުމާއޭ ކިޔައިގެން. މިކަމާ ބެހޭގޮތުން އެއްޗެކޭ ބުނެލަބަ. މަޖިލީސްއަށް އަސްލު އޭގެ އިންޓަވިއުގަ އަސްލު އަހަރެން ބުނިން ދޯ އަހަރެން ވަރަށް ޝައުގުވެރިކަން ހުންނަ ދާއިރާއެކޭ. އަސްލު ސިޔާސީ ދާއިރާއެކޭ. ދެން އަހަންނަކީ ފެށުނީއްސުރެން އަބަދުވެސް ދޯ ފޭސްބުކްގަވެސް މި ދެން އަހަރެންގެ ފޭސްބުކްގަ އުޅޭ މީހުންނަށް އިނގޭނެ އަހަރެން މި ފޭސްބުކްގަ ވަރަށް ސިޔާސީ ސްޓޭޓަސް އެއްޗެހި އަހަންނަކީ އަބަދުވެސް ވަރަށް ޖަހާ މީހެއް. ދެން މީހަކާ ދެން ޖައްސާލަން ވެއްޖެޔާމު މީހުން ނުބަލާނެ ޖައްސާލާކަށް ވަކި ދުވަހެއް ވަކި ވަގުތެއް. ދެން އެ އުސޫލުން ދެން އެކެ އިންޓަވިއުގަ އަހަންނަށް ބުނެވުނީ އަހަރެން ވަރަށް ޝައުގުވެރިކަން ހުރޭ. އަސްލު އަހަރެންގެ ޓާގެޓަކީ މަޖިލީހަށް ދިޔުމޭ. އެއީ އަހަރެންގެ ޝައުގުވެރިކަން އަހަރެން ފާޅުކުރީ. އަހަރެން ފަހަރެއްގަވެސް ނުބުނަން ދޯ އަހަރެން މި ކުރިމަތިލީ، އަހަރެން މި ދާއިރާއަށް މިވަނީ ދާއިރާއަކަށޭ އަހަރެން މި ލަނީ، އަހަރެންގެ ކެމްޕޭނެއް އަހަރެން މި ހިސާބުން މި އިއުލާން ކުރީ. ދެން އެކެ ބައެއް މީހުންނަށް ހީވި ކަންނޭ އެކެ ޓިޕިކަލް ދިވެހިން އުޅޭ އެކެ ރަސްމީ ގޮތަށް ޖުމްލައިގެ އެއްބައި އަޑު އިވިގެން. އެކެ އެއްބައި އަޑު އިވިގެން ޖަޖް ކޮށްލަން ފެއްޓި. އެ ހިސާބުން އަހަރެން އެކެ ކުރިމަތިލާންވީ ދާއިރާ ވެސް މީހުން ނިންމަނީ. ދެން އެ ހިސާބުން އެކެ ސޯޝަލް މީޑިއާގަ ފާޑު ފާޑުގެ ފޮޓޯތަކާ އެއްޗިހި ހަދާ ދޯ ނުކިޔަވާ ހުރި މީހަކު މަޖިލީހަށް ވަދެ ކީއްހެއްޔޭ ކުރާނީ؟ އަހަރެން މިސާލަކަށް މަޖިލީހަށް ވަދެ އަހަންނަށް ކުރެވިދާނެ ވަރަށް ރަނގަޅު ކަންތައްތައް، މީހުން ހިތަށްވެސް ނާރާ ކަންތައްތައް އަހަންނަށް ހަމަ ކުރެވިދާނެ. އޭގެ އިންނާނެ އަހަރެންގެ ވިސްނުން. އަހަރެން ސިކުނޑި އަހަރެން މަސައްކަތް ކުރަނީ ކިހިނެއްކަމެއް އެއްވެސް މީހަކަށް ނޭނގޭނެ. ދެން އަހަރެންގެ ލަޔާގަތާ އަހަރެން ގާބިލް ވަރު އިނގޭނީ އަހަންނަށް އެ ފުރުސަތު ދިނީމަ. މިސާލަކަށް އަހަރެން ނުކިޔަވާ ހުރީމަ އަހަންނަކަށް މަޖިލީހަކަށް ނުދެވޭނެ ކިޔާ. މިހާރު މަޖިލީހުގަ ކިޔަވައިގެން ތިބޭ މީހުން އެ ތިބެނީ މިސާލަކަށް ކިހިނެއް އުޅެނީ މަޖިލީސް ތެރޭގަ ހަމަ ވަރަށް ހަޑި ހުތުރު ބަހުން ވާހަކަ ދައްކާ. ހިޔެއްނުވޭ މަޖިލީސް އިދާރާ ހެންވެސް އެއީކީއެއް. ސުނީތާޔާ ދިމާލަށް އަހަރުމެން އެއްޗެއް ބުނެފަ އޯޑިއޯ ލީކުވީމަ އަހަރުމެން ވަރުގެ ބަޔަކު ވިޔާނުދާ ބައެއް ގައުމުގަ ނެތް. އެކަމް ކީއްބާ މަޖިލީހުގަ މި ކުރަނީ؟ ހަމަ އެއްތާކު މި ޖެހެނީ. އެކަމް އެ މަޖިލީސް މެމްބަރުން ވީމަ އެމީހުން އޯކޭ، ކިޔަވައިގެން ތިބީމަ އޯކޭ. އަހަރުމެން ވީމަ ދެން އެކެ ނުކިޔަވާ ތިބި މީހުން އަހަރުމެންނަކަށް ނީނދޭ އެއްވެސް ހައްގެއް އެއްވެސް ކަމެއްގެ ދޯ. އެ އުސޫލު ބަދަލު ކުރަން ވެއްޖެ ކަންނޭނގެ އަސްލު މިހާރު. މީހުން ހަމަ ބަލާ ނަޒަރު މީގަ މުހިއްމީ ދޯ. ދެން އަސްލު ރާއްޖޭގަ އަސްލު އަހަންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު ކަމެއް އަސްލު އަންހެނުންނަށް ކުރިއެރަން ވަރަށް ދަތިވާނެ. އަސްލު ވަރަށް އެކެ ކެތްގަދަ މީހަކަށް ވެއްޖެޔާމު މި ރާއްޖޭގަ މި ކޮންމެ ދާއިރާއަކުން ވިޔަސް ވެސް އަސްލު ކުރިއަށް ދެވޭނެ. ވަރަށް އެކެ ބުނާހެން ކީކޭ ބުނާނީ ހަމަ ވަރަށް ބާރު ދަތިތަކާ ކުރިމަތިލާން ޖެހޭނެ އަސްލު އަންހެނަކު ކުރިމަތިލާ މިސާލަކަށް ކަމަކަށް އުޅެންޏާމު ދޯ. ތަންކޮޅެއް ސޮފްޓް ހިތެއް އިންނަ މީހެއް ވެއްޖެ ވަރަށް އުނދަގޫވާނެ ކަންނޭނގެ ކަމެއް ކުރަން ދޯ. ގިނަ ފަހަރަކަށް މީހުން ކިޔާ އެއްޗިހި ތަންކޮޅެއް ބަރު ކަންނޭނގެ މަސައްކަތަށް. އަސްލު އަހަންނަށް ވެސް ވޭ ބައެއް ފަހަރު އެ ބައެއް ފަހަރަކަށް މީހުން މިހެން އެއްޗެހި ކީމަ ހިތަށް އަރާ ދެން ނޫޅެމޭ، ދެން މަށެއް ނޫޅެމޭ، ދެން މަށެއް މިވަނި ކަމެއް ނުކުރާނަމޭ، އެވަނި ކަމެއް ނުކުރާނަމޭ. އެކަމް މިހެން ހިތަށް އަރާފަވެސް އަނެއްކާވެސް ހިތަށް އަރަނީ ދޯ. އަސްލު އަހަރެން ދެކެ ވަރަށް ލޯބިވާ ބައިވަރު މީހުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިބޭ އަސްލު ދޯ. އެ ހުރިހާ އެންމެންނަކީ އަސްލު އަހަރެންގެ ސްޓްރެންތެއް ދޯ. އަސްލު އެހެން ހިތަށް އަރާފަ އަނެއްކާވެސް އެކޭ ދޯ. ކޮންމެ މީހަކުވެސް ވީކް ވާނެ ދޯ، ވަކި ހިސާބެއް އަންނާނެ ވީކް ވާނެ. މިސާލަކަށް އަހަންނާ ޖައްސާލާފަ އޮންނަނީ ވަކި ވަރަކަށް ނޫން ދޯ ހަމަ ދޯ. ވަރަށް ހަޑި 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 ހަޑި، ވަރަށް ހަޑިކޮށް އަހަރެން ވަރަށް ދެރަވޭ. ބައެއް ފަހަރު އެކެ ރައްޓެހިން ގުޅާނެ ދޯ، ގުޅާފަ ބުނާނެ ދޯ. އަސްލު އަހަރެން ބޭނުމެއް ނުވޭ އެއްވެސް އެކަހަލަ އެއްވެސް ކަމަކަށް އެއްޗެއް ބުނާކަށް އަޅާވެސް ލާކަށް. އަހަރެން ވެސް ބަލަން ސޯޝަލް މީޑިއާ ވަރަށް ގިނަ މީހުން ލިންކް އެއްޗެހި ވެސް ފޮނުވާނެ ދޯ. އަހަންނަށް އަހަރެންގެ އެއްޗަކަށް އެނގިއްޖެ އަހަރެން ހިސާބުން އަޅާ ނުލާނެ. ދެން ރައްޓެހިން އެއްކަލަ ދެރަވެގެން އެ ވާހަކަ ދައްކާ ހެދީމަ އެ އެންމެ އެއްކަލަ އުނދަގޫވާ ޓައިމަކީ. މިސާލަކަށް އަހަންނަށް އެއްޗެހި ޑައިޖެސްޓް ކުރެވުނަސް އެންމެނަކަށް ނުކުރެވޭނެ. އަހަރެން ދެކެ ލޯބިވާ ގިނަ މީހުންނަށް އެކަންތައް އަސްލު ޓޭކެއް ނުކުރެވޭ ދޯ. އެމީހުން ބޭނުންވޭ އެކަމަށް ރައްދުވެސް ދީ ހަދަން ދޯ. ދެން އަޅާ ނުލާން ހުންނަނީ ދޯ އަސްލު. އަޅާ ނުލާން ހުއްޓަކަސް އެއްކަ ވާގޮތަކީ ދެން އަހަރެން ވެސް އިންސާނެއް ވީމަ ދެން އަހަރެން ވެސް އުނދަގޫވަނީ ދޯ. ދެން ކަމަކާ ނުލާ ބަޔަކު އެހާ ބޮޑަށް ޖައްސާލައިގެން އަސްލު އުޅޭތީވެ ދޯ. މިސާލަކަށް އަހަރެންގެ އަނގައިން ހަމަ އެކެ ބުނެވޭ އެއްޗަކުން ވެސް ހަމަ ޖައްސާލަފަ ޖައްސާލައިގެން ބޮޑު ކަންތައް ގަނޑަކަށް ހަދާލައިގެން ސޯޝަލް މީޑިއާގަ ހަމަ އަހަރެން ކުދި ކުދި ކޮށްލަފާނެ ދެން. މިހާރު ހަމަ އާދަވެފަ މި އިންނަނީ މީޗަށް އަސްލުގަ ދޯ. ދެން މީހުން ހަމަ އެކަ ވާހަކަ ދައްކަން ކޮންމެސް ކަމެއް ނުފެނިފައޭ ހުންނަނީ، ކޮންމެ ކަމެއް ފެނުނަސް ވެސް ވާހަކަ ދައްކާ ބަޔަކު ވާހަކަ ދައްކާނެ ބުނާ އުސޫލުން ހަމަ އޭތިސް ނިންމާލަން ޖެހޭނީ. އެކަމް ހަމަ އެންމެން ވެސް ފާހަގަ ކުރާ އެއްޗެއް އަދިވެސް ހަމަ ފާހަގަކޮށްލާ ހިތްވޭ ނިއުމާއަކީ ހަމަ އޭތި ގޯތުރޫ ކުރަން އެންމެ ސްޓްރޯންގް މީހާހެން ޝަހޫއަށް ހީވަނީ. ދެން މިކަހަލަ ބައިވަރު ވާހަކަތަކެއް ދެއްކީމަ ބޮލަށް ވެސް ކުޑަކޮށް ބަރުވާގޮތް ވޭ ކަންނޭނގެ. ޝަހޫ ހީވަނީ އަނެއްކާވެސް ބްރޭކަކަށް ގޮސްލަންވީ ކަންނޭނގެ ދޯ. މިހާރު ހަމަ ނިއުމާއޭ ކިޔާ މީހުން ދައްކާފަ ހުރި ވާހަކަ، ނިއުމާއޭ ކިޔާ މީހުން ދައްކާފަ ހުރި ވާހަކަ، ނިއުމާއޭ ކިޔާ މީހުން ދައްކާފަ ހުރި ވާހަކަ މިނޫން އެއްޗެއް އަސްލު ޝަހުއަކަށް ނުކިޔާ ދެވޭ ކަންނޭނގެ. ދެން ގިނަ ފަހަރަށް މިހެން ކިޔާފަ މިހިރީ ދެކެވިފަ ހުސް ނެގެޓިވް ވާހަކަ. އެކަމް އަސްލު ހަމަ ވަރަށް ބައިވަރު، ރީސެންޓްލީ ވަރަށް ބައިވަރު ވަރަށް ރަނގަޅު ވާހަކަތައް ވެސް އަޑުއިވިފަ ހުރި. ނިއުމާގެ އެކްޓިންގެ މޮޅު ވާހަކަ، ނިއުމާއެކު މަސައްކަތް ކުރަން ފަސޭހަ ވާހަކަ. މީ ހަމަ ގައިމުވެސް އެއްވެސް އާޓިކަލްއެއްގަ ފެންނަން އޮތް ވާހަކައެއް ނޫން. އެކަމް ހަމަ ޝަހޫ އަމިއްލައަށް ޝަހޫގެ ކަންފަތުން އަޑުއަހާފަ ހުރި ވާހަކަ، ދާއިރާގަ ނިއުމާއާ އެއްކޮށް އުޅޭ މީހުން ދައްކާފަ ހުރި ވާހަކަ. ނިއުމާގެ ޕާސަނަލިޓީ ނައިސް ވާހަކަ، މީހުންނަށް ރަނގަޅު ވާހަކަ، މީހުންނަށް ކޮށްދޭ ކަންތައްތަކުގެ ވާހަކަ. ދެން މި އުސޫލުން ހަމަ ވަރަށް ގާތް މީހުންނަށް އެބަހުރި އެއްވެސް ވަރަކަށް ދެވަނަ ފަހަރަށް ވިސްނާވެސް ނުލާ ބައިވަރު ކަންތައްތަކެއް ކޮށްދީފަ. މިސާލަކަށް އަޒޭއަށް ދިން ހަދިޔާއެއްގެ ވާހަކަ، އަޒޭއަށް ދިން ހަދިޔާއެއްގެ ވާހަކަ. މިކަމާ ބެހޭ ގޮތުން ކީކޭ ބުނެލާނީ؟ ވަރަށް ގިނަ މީހުންނަށް ވާގޮތެއް ކަންނޭނގެ ދެން ބޮޑު ކަމެއް ކޮށްދޭން ވީމަ ބުރަވެފަ އިންނަނީ ދޯ. ދެން އަސްލު ކުޑަ ކަމެއް ނޫން ކަންނޭނގެ ކޮށްދީފަވެސް މިހިރީކީ. އަސްލު އެހެން ވަނީ ވެދާނެ. އަސްލު އަހަރެން ވަރަށް ހާލުގަ އުޅުނީ ކުޑައިރުގަ ދޯ. އަސްލު އެކަލަ އެންމެ ބޭނުންވާ އެއްޗެއްވެސް ނުލިބޭ ދޯ. ދެން އަހަރެން ވަރަށް ހަނދާން ހުރޭ ވަރަށް ބޮޑުވި ފަހުން ގާތްގަނޑަކަށް އުމުރުން 15 އަހަރު ވީ ފަހުން ކަންނޭނގެ ޖިންސެއްވެސް އަލަށް ލެވުނީ ދޯ. އެވެސް އެކަ ވަރަށް ބޭނުންވެފަ ހުރި އެއްޗެއް ދޯ ލިބުނީ. ކުޑައިރުންސުރެ އެކަ އޭތި ވަރަށް ބޮޑަށް އިންނަނީ އެކަ އަމިއްލަ ބޭނުންވާ ކަންތައްތައް އެހެން ނުވެ. އޭތި އިންނަ ވަރަށް ބޮޑަށް ހިތަށް އަރާ ދޯ. އަސްލު އެހެން މީހުންގެ އިހުސާސްތައް އަސްލު އަހަރެންގެ އިހުސާސްތަކަށް ވުރެ ބޮޑަށް އަހަރެން ހިތަށް އަރަނީ ދޯ. އޭތި އަހަރެން ގޯ ތުރޫ ކޮށްފަ ހުރީމަ އަސްލު އަހަރެން ހިތަށް އަރަނީ. އެހެންވެގެން ވާގޮތަކީ އަހަރެން އަތުގަ އޮންނަ އެއްޗެއް މީހަކު ކިތަންމެ އަގުބޮޑު އެއްޗެއް އަހަރެން އަތުގަ އޮއްވާ، މިސާލަކަށް އަހަރެން ކައިރީގަ ހުންނަ މީހަކަށް ކަމެއް ވެއްޖެއްޔާ އަހަންނަށް ހަމަ އޭތި ދެވޭނެ ދޯ. އަހަރެން ކައިރި މަޖަލަކަށް ބުންޏަސް ވެސް މަ ބުނާނެ އާ ގެންދާ އަހަރެން ގެންދާ އަހަރެން މިއޮތީ ދީފައޭ ދޯ. އެކަހަލަ މީހެއް އަހަންނަކީ އަސްލު. އަހަރެން އަތުގަ މިސާލަކަށް މި 500 ރުފިޔާ އިންދާ މީހަކު އައިސް 500 ރުފިޔާ ދީބަލަ އަހަރެން ބުންޏަސް ވެސް މަށެއް ނުބުނާނެ އެ މީހެއް ކައިރި މަގޭ އަޅެ މަގޭ އަތުގަ އިނީ އެންމެ 500އޭ ދޯ. އެހެނެއް ނުބުނާނެ. މަ ހަމަ އޭތި ނަގާފަ ދޭނީ ދޯ އަސްލު. ހިތްހަމަޖެހުން އަސްލު އެއީ ދޯ އަސްލު. އަހަރެން ހިތަށް އަރަނީ އަސްލު އަހަންނަށް ނުލިބުނު އެއްޗެއް ދޯ އަހަރެން ކުޑައިރުގަ. އެ ދެން އޭރުގަ ހާލަތުން ދޯ އަނެއް ބްލޭމެއް ނުކުރަން ދޯ އޭރަކުވެސް. އެކަމް އަހަރެން އަތުގަ ހުންނަ އެއްޗެއް މިސާލަކަށް އެހެން މީހަކަށް ދެވުނީމަ އަހަރެން ހިތަށް އަރަނީ އަސްލު އަހަންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެކޭ. އަހަރެންގެ ފަރާތުން އެހެން މީހަކަށް ވަރަށް ބޮޑު އުފާވެރިކަމެކޭ ދޯ އަސްލު އޭތި އިންނަނީ ހިތުގަ ދޯ. އެހެންވެގެން އަސްލު އެ. ވަރަށް ރަނގަޅު އާދައެއް ކަންނޭނގެ އަސްލު ހަމަ ކަށީގަ ހަރުލައްވަން ދޯ. ދެން އަނެއް ކުޑައިރު އުޅެފަ ހުރި ގޮތުގެ ވާހަކަ އެއްޗެއް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވިއްޖެ މި ޝޯގަ. ދެން އޭރާ މިހާރާ ހަމަ ވަރަށް ބޮޑު ތަފާތެއް ލައިފަށް އައިސް ތި އޮތީ. ދެން ކިހިނެއް ވަނީ މި އޭތި އަނެކެތި ކުރާނީ މިބުނީ ކުޑައިރު އެހާ ހާލުގަ އުޅުނު ކުއްޖެއް. ދެން ވަރަށް ކައިރީގަ ގާތްކޮށް އުޅޭ މީހުންނަށް އެނގެން ވެސް އެނގޭނެ ކަންނޭނގެ މިކަންތައް އާ ވާހަކައަކަށް ނުވާނެ ކަންނޭނގެ. މިހާރު ހަމަ ގައިމުވެސް ނިއުމާއަކީ އަމިއްލައަށް އަމިއްލަ މީހާ ބޭނުން ހުރިހާ ކަމެއް ކުރެވިގެން ފުދިގެން އުޅޭ މީހެއް. އެހެންވީމަ ދެން އެ ލައިފް މަތިން އެކަ ހަނދާންވެފަ ކީކޭ ހިތަށް އަރަނީ؟ ދެން ވަރަށް އެކަ ކީކޭ ބުނާނީ؟ އެ ދެން އެކްސްޕީރިއެންސް ދޯ އެކަ ބުނާހެން. އަހަރެން ކުޑައިރު މިސާލަކަށް އަހަންނަށް ނުވި ހުރިހާ ކަމެއް އަހަރެން ބޭނުންވި އަސްލު މިހާރު އަހަރެންގެ ދަރިފުޅަށް އަސްލު ހޯދަދޭން ދޯ. އެއީ އެއްކަލަ އަހަރެން ހިތަށް އޭރުގަ އެރި ހުރިހާ އެއްޗިއްސާ، މިހާރު އަރާ ހުރިހާ އެއްޗިއްސާ، އެ ހުރިހާ އެއްޗިއްސަށް ވިސްނާފަ އަސްލު އަހަރެން ބޭނުންވަނީ އަހަންނަށް ނުލިބުނި ހުރިހާ އެއްޗެއް އަހަރެންގެ ދަރިފުޅަށް ދޭން، އަހަރެންގެ އާއިލާ މީހުންނަށް ދޭން، ރައްޓެހިންނަށް ދޭން ދޯ. އޭތި އަސްލު ބޮޑަށް އިންނަނީ. ދެން އަނެއްހެން ބުނަންޏާމު މިހާރުވެސް ދެން އަނެއްހެން ވަކި އަނެއްހެން ދެން ބޭނުންވާ ހުރިހާ ކަމެއް ވެގެނެއް ނޫން މި އުޅެނީކީ. ދެން މާބޮޑަށް ހިތްހަމަޖެހިގެން މާ ހެޕީ ލައިފެއްވެސް ނޫން މި އުޅެނީކީ ދޯ. އެހެންމަ ދެން އަނެއްހެން ބުނަންޏާމު އޭރާ ބަލާ މިހާރު ދެން އަނެއްހެން އެކަލަ ބުނާ ދިރިއުޅުމުގެ ހާލަތު މީދީ ބަދަލުވެފަ. އޭރާ ބަލާ އަނެއްހެން މީހާޔަކަށް މާބޮޑު ބަދަލެއް ނާދޭ. ދެން އަނެއް އަންނަ ބަދަލެއް ވެއްޖެ މި އަންނަނީ ސިފަޔަށް އުޅުމަކަށް ނާދޭ. ދެން އޭރުގެސް އުޅުނު ސިމްޕަލް ކަންމަތީގަ ހަމަ އަހަރެން މިހާރުވެސް މި އުޅެނީ ދޯ. ދެން ބައެއް މީހުންނަށް ހީވާނެ އެކަ ފިލްމުގަ އުޅޭތީ ވާވަރަށް ކަންތައް ބޮޑުވާނެ، ބްރޭންޑެޑް އެއްޗިއްސެއް ގެންގުޅޭނެ ކަހަލަ މީހެއް ނޫން. އަނެކެއް ހަމަ ވަރަށް، ވަރަށް، ވަރަށް ސިމްޕަލް މީހެއް އަސްލު މަށަކީ. ޕާސަނަލިޓީ ވަން ވާޑުން ޑިސްކްރައިބް ކޮށްދެންޏާ ބުނެވޭނެ ދޯ ނިއުމާއަކީ ސިމްޕަލް ކަންތައްތަކަށް ލޯބިކުރާ ސިމްޕަލް މީހެކޭ. ދެން ހަމަ ފެމިލީގެ ވާހަކަ، ލައިފްގެ ވާހަކަ ދައްކާލީމަ، ފެނިގެން ދިޔަ ސްޓޭޓަސްއެއް ފޭސްބުކްގަ ޖަހާލާފަ އިން ފަންޑިތަޔާ ބެހޭ ގޮތުން. މީ ކިހިނެއް ވެގެން ދިޔަ ކަމެއް؟ އަސްލު ވީ ގޮތަކީ ދެން މި އަހަރެންގެ ދިރިއުޅުމުގަ ދިޔަ މަނި ދަނޑިވަޅެއް އަސްލު ދޯ މި ކަންތައް ގަނޑެއްގެ ތެރޭގަ. ދެން އަސްލު ވީ ގޮތަކީ މި ވަރަށް ގިނަ މީހުންނަށް ނޭނގޭނެ ކަންނޭނގެ އަހަރެންގެ ފައެއްގެ މައްސަލަ. ދެ ފައިގެ ވެސް އެއްކަ ދަށްފުށުގަ މިހާރު ފަސް ފަހަރު ސަރޖަރީ ވެސް ހަދާފިން ދޯ. ކޮންމެ ފަހަރަކު 2 މަންތްސް ވަންދެން ނުހިނގާ ހަމަ ބެޑް ރެސްޓުގަ އޮންނަނީ ވެސް ދޯ. ދެން އެކަންތައް އަސްލު ރަނގަޅު ނުވެގެން ގޮއްސަ ވީ ގޮތަކީ މީހަކު ދިން އައިޑިއާއެއް އަސްލު ބުނި ބަލާލަންވީ ނުހެޔޮ ފަންޑިތަވެރިކަމެއްތޯ ދޯ. ބައެއް ފަހަރު އެކަލަ ފަންޑިތަވެރިކަމުން ވެސް މީހުންނަށް ތިކަހަލަ ކަންތައްތައް ދިމާވޭ އަސްލު ބުނި ދޯ. ދެން އަހަރެން އަސްލު އެހާ ގަބޫލު ކުރާ އެއްޗެއް ނޫން ދޯ އަސްލު އެއީކީ. ފަންޑިތަކީ އޮންނަ އެއްޗެއް ދޯ. ދެން ސިހުރު ހާހުރައަކީ އަސްލު އަހަރެން ގަބޫލު ކުރާ އެއްޗެއް ނޫން ދޯ. ދެން އެހާ އެހާއެއް ދެން އެކަން ގަބޫލު ކުރަން ދޯ މި ބުނަނީ. ދެން ކަމެއް ނުވާހާ ހިނދެއްގައި ދެން އެންމެ ބޮޑަކަށް އޭތި ގަބޫލެއް ނުކުރާނެތާ ދޯ. ދެން މީހަކު އެގޮތަށް ވާހަކަ ދެއްކީމަސް ބަލާލަންވީ ނޫހޭ ބުނީމަސް އަހަރެން އަޅައެއްވެސް ނުލަން ދޯ. ދެން ހުޅުމާލޭގަ އަހަރެން މި އުޅުނު ގޭގަ އަސްލު ވީ ގޮތަކީ ބައެއް ކަންތައްތައް މިހެން ދިމާވާން ފެއްޓީ އަސްލު މަށަށް ދޯ. މި އަހަންނަށް އަހަރެން ކޮއްކޮ ވެސް ފެނޭ ބައެއް ރޭރޭ ރޭގަނޑު ދޯ. އަސްލު އެކަމެއް ނޫން ފެންނަނީކީ ވެސް ދޯ. ދެން އެކަހަލަ ބައެއް ބިރުވެރި ކަންތައް އަޑު އިވުމާ، މިހެން އެކޭ ކަންފަތް ކައިރިން ގޮވާލުމާ، މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތައް ހިނގަނިކޮށް، ގޭތެރެއިން ވީ ގޮތަކީ ފެނުނީ ހަމަ ވަރަށް ބައިވަރު ސިހުރު އެއްޗިސްތަކެއް ހަދާފަ ހުރި ހަމަ. އަނެއް ގޭގެއިން އަދި ފޮއްޓެއްގެ ތެރެއިން ފެނުނީ ވެސް ދޯ. ދެން ބަލާލިއިރުގަ ހަމަ ދެން ވަރަށް ބައިވަރު ގާތްގަނޑަކަށް ހައެއްކަ ކަރުދާސްކޮޅު އިން ހަމަ މި ހަމަ ސިހުރު އަނެކަތިކޮށްފަ ދެން އަކަ މި ފާޑު ފާޑުގެ އެއްޗިހި އަނެކަތިކޮށް ދެން މީހަކަށް އަސްލު ދައްކާލި، ދައްކާލީމަ އޭނަ ބަލާފަ ބުނީ ދޯ އަސްލު ނިއުމާޔަށް ހަމަ ސީދާ ކޮށްފަ ހުރި ކަމެކޭ، ނިއުމާގެ ނަސީބޭ އަސްލު ކުރީބައިގަ ތީތި ނިއުމާޔަށް ފެނުނު ކަން ވެސް އަސްލު ދޯ. އޭތި ހަދާފަ މީންނަނީ އެކަލަ އަހަންނަށް، އެކަލަ އެއްވެސް ކަމެއްގަ އަހަންނަށް ކުރިއެރުމެއް ނުލިބި، އެކަލަ އަހަރެންގެ ދުވަސް ދުއްވާލަން. އެހެންމަ އަސްލު ދެން އެ ހިސާބުން އެކަ ކުޑަކޮށް ބިރުގަން ދޯ އަސްލު. ދެން އަސްލު އަހަރެން ހިތަށް އެރި ކީއްވެ ބާއޭ ދޯ ދެން. އަހަންނަށް މީހަކަށް ކީއް ކުރެވިގެން ބާއޭ މީހަކު އަސްލު އަހަންނަށް އެވަރުގެ ބޮޑު ލަނޑެއް ދޭން، އެވަރުގެ ބޮޑު ދެރައެއް ދޭންވެގެން އެވަރު ކަމެއް ކުރާ. އަހަރެން މިއުޅެނީ މީހުންނަށް ނޭނގިދާނެ އަހަރެން ހިނގާ ހާލާ ހުރިހާ އެއްޗެއް. އަހަރެން ވަރަށް ހާލުގަ ހިނގާ އުޅޭ މީހެއް. ވަކި ވައްތަރެއްގެ ފައިވާނަކާ އަރާ ނޫނީ މިހާރު ނުވެސް ހިނގޭ ދޯ. ދެން ކޮންމެ މީހަކު ކުރި ކަމެއް ކަމުގަ ވިޔަސް ވެސް ދެން އަހަރެންގެ ހިތުގެ މީހަކާ ދޭތެރޭގަ އެއްވެސް އެއްޗެއް ނެތްކަން ބުނެލަން ބޭނުން ދޯ. އަހަންނަށް ކަމެއް މިސާލަކަށް ނޭނގި ކުރެވިފަ އޮތް ކަމަށް ވަންޏާމުސް އަހަންނަށް މާފް ކުރާށޭ ދޯ. މީހުންނަށް އެހާ ބޮޑެތި ދެރަ ދޯ ބަދަލު ހިފުމުގެ ގޮތުގަ މީހުންނަށް އެހާ ބޮޑެތި ދެރަ ދޯ ނުދޭށޭ އަސްލު. ދެން އެހެންވީމަ އަސްލު މިހާ ހިސާބުން ބުނެލުން ހަމަ ބުނެލުމަކުން އެއްވެސް މައްސަލައެއް މީހެއްގަ އޮވެގެން ނުވާނެ ކަންނޭނގެ. ނިއުމާޔަކީ ސްޓްރޯންގް މީހެކޭ. މީހުން އެ ވާހަކަ ނަގަނަގައިގެން ދައްކަން ޖެހެނީ ސަބަބެއް އޮވެގެންކަން އެންމެނަށް ވެސް އެނގޭނެ މިހާރު. ދަ ސްޓްރަގަލް ހަމަ ގޯ ތްރޫ ކޮށްފަ ހުރި ކަންތައްތައް، ދިމާވެފަ ހުރި ކަންތައްތައް ވެސް. މީހަކު ނިއުމާ ދެކެ ރުޅިއަންނާކަށް، ޖައްސާލާކަށް ޖާގައެއް މިތާކު ނެތޭ ބުނުމަކުން ވެސް ގޯހަކަށް ނުވާނެ ކަންނޭނގެ. ދެން މީހުން އެކަމް ކަންތައް ކުރާނެ ގޮތެއް އެނގޭނީ މީހުންނަށް ދޯ. ޝަހުމެން އޭގަ ކީއް ކުރާނީ މިސާލަކަށް. ދެން މިހާ ހިސާބުން މިއޮތީ އެންމެ ފަހު ކާޑާ ހަމަޔަށް އާދެވިފަ. 12:30. बचपन की सहेली। मेरी बचपन की सहेली ज़ीनत। ޒީނަތް. ޒީނަތްގެ ވާހަކަ ޝޯގަ ވެސް ވަރަށް ބައިވަރު ހިސާބުން އައިއްސި ހަމަ ކަމެއް ވާއިރަށް ޒީއަށް ގުޅާލާފަ ބުނެލާ ވާހަކަ. ހަމަ ޒީނަތްގެ ވާހަކަ. ޒީއާ އަސްލު އަހަރުން ދެ މީހުން ބައެއް މީހުންނަށް ހީވެދާނެ ފިލްމީ ދާއިރާއިން އަހަރުން ދެ މީހުން ދިމާވީ ދޯ. އަހަރުން ދެ މީހުން ފިލްމީ ދާއިރާ ކުރާ. އަހަރުންނަކީ ކުޑައިރުން ސުރެން ފެށިގެން ވެސް ގޭގައި އަހަރުން ދެ ނޭބާސް ދޯ އަސްލު އަހަރުންނަކީ ދޯ. ކުޑައިރުން ސުރެން ފެށިގެން ވެސް އަހަރުން ދެ މީހުން އެއްކޮށް އުޅުނީ. ހަނދާން ހުރޭ މަންމަ ފޮތް ބޮނޑި ދީފަ ޓިއުޝަނަށް ފޮނުވީމަ އަހަރުން ދެ މީހުން ޓިއުޝަނަށް ނުގޮސް މަގުމަތިން ކޮންމެސް އެހެން ދިމާލަކަށް ގޮސް ސަކަރާތް ޖަހަން އުޅޭ ހަނދާނެއް ގާރެއްޗި ހުރޭ. ދެން ޒީނަތް އެންމެ ރަނގަޅަށް އެނގޭ އެކަކަށް ވާނެ އެހެން ވެއްޖެއްޔާމުން ނިއުމާ ޕާސަނަލިޓީ ވައިސް ކިހިނެއް ޑިސްކްރައިބް ކޮށްދޭނީ؟ ޒީއަކީ ވަރަށް ރަނގަޅު މީހެއް. އެންމެ ބޮޑަށް ބުނާނެ ޒީއަކީ އަސްލު ވަރަށް ގެވެހި މީހެއް ދޯ. އަސްލު މީހުންނަށް އޭނަގެ ނޭނގޭ ސައިޑެއް ކަންނޭނގެ އަސްލު އެ ސާފު ތާހިރު ކަމުން ވެސް ބޮލަށް އުނދަގޫވާނެ ބައެއް ފަހަރު. އެވަރަށް ފޮހެ ސާފު ކުރާނެ އެއްޗެއް ކިރިޔާ ވޮޑިގެން ބެނދެނަސް އެވެސް އަނެއްކާ ނަގާލާ ބަނދެ އެތަން ވެސް ފޮހެލާ. ދެން ވަރަށް މީރުކޮށް ކައްކާ ހަދާނެ ހަމަ. ދެން ކީކޭ ބުނާނެ ހަމަ ފަސްމީރު ކުރި ރުކެއް ޒީ އަނެއްހެން ބުނަން. އޭނަ ނުކުރެވޭނެ އަނެއްހެން ބުނަންޏާމު ކަމެއް ހަމަ ވަރަށް މަދުވާނެ. މިސާލަކަށް ގޭތެރެ މަސައްކަތެއް ވިޔަސް ވެސް އަދި އޭގެ އިތުރު އެކަ ބުނާ ބޭރުތެރެ މިސާލަކަށް ބައެއް ފަހަރެއްގަ ފިރިހެނުން ކޮށްލަން ޖެހޭ ބައެއް ކުދި ކުދި މަސައްކަތްތައް ވެސް އޭނަ ކޮށްލާކަށް ޖެހިލުމެއް ނުވާނެ. އެހާ ވަރަށް ކެރޭ، ވަރަށް އެކެ ބުނާހެން މި ކޮންމެ ކަމެއް ވެސް އެކެ ފަސްޖެހުމެއް އޭނަގެ ނީންނާނެ. މިހާރު އަހަންނަށް ވެއްޖެ ބައެއް ފަހަރު މަށަށް ވާގޮތަކީ ބައެއް މީހުންނާ ވާހަކަ ދައްކަން ވެސް އަހަންނަށް ވަރަށް އުނދަގޫވާނެ. ބައެއް ފަހަރެއްގެ ނޯއޭ ބުނަން ޖެހިއްޖެ މަށަށް ބުނެވިދާނެ، މަ ބުނާނެ ޒީ ކައިރީގަ ޒީ ބުނަންވީނު އޭނަ ގުޅާލާތޯ. އެކަހަލަ ކަންތައް ވެސް އޭނަ ލައްވާ ދޯ ކުރުވަން އަސްލު. ދެން ވަރަށް ބަރާބަރު މީހެއް ޒީއަކީ. ދެން އަނެއް ދެމީހުން އެއްކޮށް އުޅެ ބޮޑުވި އިރުގަ ކިހާ ހިސާބަކުން އަސްލު ދެމީހުންނަށް އެއްކޮށްތަ ފިލްމީ ދާއިރާއަށް ނިކުންނަން މި އައިޑިއާއާ މި ވިސްނުމާ މި ކަހަލަ އެއްޗެއްސެއް؟ އަހަރެން ނިކުތީ ފުރަތަމަ ދޯ. ޒީ ފިލްމީ ދާއިރާއަށް އަސްލު ނިކުތީ އޭރު މޫސަޔާ ރައްޓެހިވެގެން، މޫސަ ޒަކަރިއްޔާ މޫސަޔާ ރައްޓެހިވެގެން އުޅުނު ދުވަސްކޮޅު އަސްލު. ދެން ނިއުމާ ފިލްމީ ދާއިރާއަށް ނިކުތީމަ އެއްވެސް ކަހަލަ އެކަ މި ނިކުންނަން ބޭނުންވޭ، މަސައްކަތް ކުރަން ބޭނުންވޭ ކަހަލަ އެއްވެސް އައިޑިއާ؟ އެކަހަލަ ވާހަކައެއް ވެސް ނުވެސް ދައްކާ ދޯ ދުވަހަކުވެސް. އަހަން ދެމީހުންނަސް އެކަހަލަ އެއްވެސް އަހަރެން އިންޓްރެސްޓް ހުންނަ ވާހަކައެއް ވެސް ނުބުނޭ. އޭނަ ވެސް އަހަރެން ކައިރިއަކުވެސް ނުވެ ބުނޭ ދެން. އެ ދެން ނޭނގެ ދޯ ދެން އަހަން ދެމީހުންނަށް ކިހިނެއް ވެގެން އަސްލު ފެއްޓުނު ކަމެއް ކަމެއް ވެސް ދޯ އެއްވެސް ވަރަކަށް. ސޯ އަހަރެން ވެސް ދުވަހަކުވެސް މީހެއް ކައިރިއަކު ނުބުނަން ފިލްމް ކުޅޭ ހިތްވާ ވާހަކަ ވެސް، މި ލަވައެއް ކުޅޭނެ ވާހަކަ ވެސް، އެކަހަލަ އެއްވެސް އެއްޗެއް ވެސް މީހެއް ކައިރީގަ ދުވަހަކުވެސް ނެތްކަންނޭނގެ ބުނެފައެއް ވެސް ދޯ. ރަނގަޅު ކަމެއް ކަންނޭނގެ އަސްލު ނުބުނެވުމަކީ. މިސާލަކަށް މިހާރު އެކަ މީހަކު ބުނެލާއިރަށް ވާ ގޮތެއް ކަންނޭނގެ ދެން މީހަކު އެކަކު ބުނެފާނެ އެހާ ކަމުދާ ކަމެއް ނޫނޭ. އަނެކަކު ބުނެފާނެ އާ އޯކޭ. އަނެކަކު ބުނެފާނެ ދެން ވަރަށް ކަޑަ ކަމެކޭ. މީހުންގެ ވިސްނުމަށް ވިސްނަން ދެން ގިނަ ފަހަރަށް އަމިއްލަ ކުރަން ބޭނުންވާ ކަންތައް ނުކުރެވިފަ ކަންނޭނގެ. އެއްވެސް މީހެއް ކައިރީގަ ނުބުނެ ކޮށްލީމަ މިއޮތީ ކުރެވިފަ. ދެން ޒީނަތޭ ކިޔައިގެން މީހުން ދައްކާފަ ހުރި ވާހަކަތައް ވެސް މަދެއް ނޫން. އެގޮތުން އެންމެ ގިނައިން ދެކެވުނު އެއް ވާހަކައެއް ކަންނޭނގެ މި ޒީނަތަކީ ވަރަށް އަނގަހަޑި މީހެކޭ، މީހުން ކުރިމަތީގަ ވާހަކަ ދައްކަން އުސޫލެއް އޮންނަ މީހެއް ނޫނޭ. މިކަހަލަ ގޮތަކަށް ވާހަކަ ދެކެވިގެން ދިޔަ. ކީކޭ ނިއުމާ؟ ދެން ރައްޓެހިން އަބަދުވެސް ރައްޓެހިންގެ ތެރޭގަ އެއްކަ މިސާލަކަށް މަޖަލަށް ވެސް ވާހަކަ ދައްކާއިރުގަ ބައެއް ރައްޓެހިން ތިބޭނެ އެއްކަ ތަންކޮޅެއް އެއްކަލަ އޯޕަންކޮށް ވާހަކަ ދައްކާ. ޒީއަކީ އަސްލު ތަންކޮޅެއް އޯޕަން މީހެއް އަސްލު ދޯ. މިސާލަކަށް އޭނަ މީހަކާ ދިމާލަށް އެއްޗެއް ބުނަން ބޭނުންވަންޏާ އޭނަ ނުހުންނާނެ އެއްކަލަ އަހަރެން ހުންނަހެން ފިއްތާލައިގެންނެއް ދޯ. އޭނަ ބުނަން ބޭނުންވާ އެތި އޭނަ ބުނަންވާ ޓައިމްގަ ބުނަންވާ މީހަކާ ދިމާ ކޮންމެ މީހަކަށް ވެސް އޭނައަކީ ބުނެލާ މީހެއް. ދެން އެހެންވީމަ އޭތި ބައެއް މީހުންނަށް މިސާލަކަށް މީހަކު ރުޅިއައިސްގެން އެއްޗެއް ބުނަންޏާ އަހަރެން ރުޅިއައިސްގެން އަހަރެން އެއްޗެއް މީހަކާ ދިމާ ބުނާ އަހަރެން އެއްޗެއް ރީއްޗަކަށް ނޫން ބުނާނީކީ. ވަކި ޒީވީމަ އެކަންޏެއް ނޫން. މަ ބުންޏަސް ދެން ހުންނަ މީހަކު ބުންޏަސް ވެސް ބުނާނީ ހަމަ އެއްޗެއް ރުޅިއައިމަ ހަޑިކޮށް ބުނާނީ ދޯ. އަސްލު ރުޅިއައިމަ ވިޔަ އެންމެންގެ އަނެއް ސައިޑު މި ފެންނަނީ. އެންމެންގެ އިންނާނެ އެއްޗެއް ވަކި ޒީގެ އެކަންޏެއް ނޫން ދޯ. އެ ދެން ހަޑި ބަހުން އޭނަ ކޮންމެ ކޮންމެ މީހަކާ ވާހަކަ ހަޑި ބަހުން ނުދައްކާނެ ދޯ. ދެން މިކަމް އޭނައަކީ ދެން ބުނަން ބޭނުންވާ އެއްޗެއް ބުނާ މީހެއް އަސްލު. އެއްގޮތަކުން ރަނގަޅު ކަންނޭނގެ އަސްލު. ދެން ކުޑައިރުންސުރެން އެއްކޮށް މިހާ ގިނަ ދުވަހު އުޅެވުނީމަ ހަމަ ގައިމުވެސް ތި ފާހަގަކޮށްލި މަޖާ ކަންތައްތަކުގެ ތެރޭގަ ހުންނާނެ ކަންނޭނގެ އެއްކަލަ ޓޮޕް އޮފް ދަ މައިންޑް ހުންނަ ކަންތައްތައް. މީހެއް ކައިރި މިސާލަކަށް ޒީގެ ވާހަކަ ދައްކާ އިރުގަ އެންމެ ފުރަތަމަވެސް ހަނދާނަށް މިހެން އަންނަ ކަހަލަ ވާހަކަތައް. އޭނައަކީ ވަރަށް މަޖާ މީހެއް ދޯ. ދެން އެކަ ބުނާހެން އެކަ އެންމެ ނުބައި އެކެ ސީރިއަސް ވެފަ އެންމެ ކަމަކާ މިހެން ބޯގޮވާލާފަ އިންނަ ގަޑީގަވެސް އޭނަ ބުނާ އެއްޗަކުން އެ ހަމަ ހެވިދާނެ ދޯ. ވަރަށް އެކަ ބުނާހެން އެކަ ކީކޭ ބުނާނެ ދެން. ވަރަށް އެންޓަޓޭނިން މީހެއް އަސްލު ޒީއަކީ ދޯ. ހަމަ ވަރަށް މަޖާ މީހެއް އޭނައަކީ ދޯ. ޒީއާ އަސްލު އަހަރު ދެމީހުންގެ ހުންނާނެ ވަރަށް ފަން އެކަ މެމޮރީސްތައް ދޯ. އެންމެ ދެން އެކަ އޭގެ ތެރެއިން ހަނދާން އެންމެ ހުރޭ އެކަ ޓިއުޝަނަށް ފޮތްބޮނޑި ހިފައިގެން އަހަރުން ދެމީހުން ގޮސް އޭރުގެ އެކަ ޒީގެ، ދެން އަހަރުމެން އުޅެނީ ގުރޫޕެއް، ބޯއީސް ގުރޫޕެއް. އަހަރުމެން މިހެން ކުޑަކޮށް އޮއްގާ އުކާލާނެ. އެންމެ ވެސް ތިބޭނީ ޓިއުޝަންގަ ދޯ. ދެން އަހަރުން ދެމީހުން ކުރާ ކަމަކީ ފޮތްބޮނޑި ހިފައިގެން ގޮސް މަގުމަތީ އޭރުގަ ދެން ގާކޮޅު ކޮޅު އެއްޗެހި ވެސް ހޮވޭނެ ބައެއް މަގުމަގުގަ ހުންނާނެ ތާރަ ނާޅާ ފަސްގަނޑު ހުންނާނެ ދޯ. ގާކޮޅު އެއްޗެހި ނަގައިގެން ކުޑަ ދޮރަކުން ދޯ ގާ އުކާ އެ މީހުންނާ ކުޑަކޮށް އެގޮތަށް އެކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތައް ހުންނާނެ. ދެން ޒީ މަންމަ އަންނާނެ ވަރަށް ގިނަ ޒީ ގެއްލިގެން އަހަރުން ގެއަށް އޭނަ ހޯދަން ވެގެން އައިސް. ވަރަށް ރުޅިއައިސް ހުންނާނެ ދޯ އަހަރެން ދެކެ. އަހަރެން މަންމަ ދާނެ ޒީ އަހަރެން ގެއްލިގެން ޒީ ކައިރިއަށް ގޮސް ޒީ ދެކެ ވަރަށް ރުޅިއައިސް ހުންނާނެ. ދެން މަޖާ ދެން ވަރަށް މަޖާ. ކުޑައިރުގެ ހަމަ އެންމެ އެއްކަލަ މެމޮރަބަލް ކަންތައްތައް ޝެއާ ކުރެވިފަ ހުރި މީހަކީ ޒީ. ޒީ. އޯކޭ. ދެން ހަމަ މީހުން ދައްކާ ވާހަކަތަކުގެ ތެރޭގަ މި އެންމެ އަޅައިގަންނަ ކަހަލަ ވާހަކައަކަށް ވާނެ ކަންނޭނގެ ޒީނަތަކީ އެއްވެސް މީހަކާއެކު އުޅެވޭ މީހެއް ނޫނޭ. ބައިވަރު ކައިވެނިތަކެއް ކޮށްފަ، ކައިވެނިތައް ރޫޅިފަ މިހެން މީހަކަށް، މީހުން ލޭބަލް ކޮށްފަ އިންނަ ގޮތުން ނަމަ އުޅުމެއް ނެތީމައޭ މިހެން މިހެން ވާނީ. ކީކޭ ބުނެލާނީ؟ ޒީގެ އެންމެ ގާތް މީހެއްގެ ހައިސިއްޔަތުން. ދެން އަހަންނަށް ހީވަނީ އެއްވެސް މީހަކު މަޖަލަކަށް މީހަކާ ނީންނާނެ ހެންނެއް ދޯ. އަސްލު މީހަކާ އިނުމަކީ އެއީ އާދައިގެ ކަމެއް ނޫން. އެއީ ވަރަށް ބޮޑު ކަމެއް ދޯ. އެހެން ކޮންމެ މީހަކުވެސް ދިރިއުޅުމެއް އުޅެން އަސްލު ކައިވެނި ކުރާނެ. ހަމަ އެ އުސޫލުން ޒީ ވެސް ހަމަ ދިރިއުޅުމެއް، އަހަންނަށް ހަމަ ޔަގީން މީހަކު އޭނަ ކަންނެތް ވެގެންނެއް، އޭނަ މާނެ މި ސާފްތާހިރު ނުވެގެންނެއް، އޭނަގެ އުޅުމެއް ނެތިގެންނެއް ހަމަ ޔަގީނުން ވެސް އޭނަ ވަރިއެއް ނުކުރާނެކަން އެ ގެރެންޓީ އަހަންނަށް އޮބޭ ދޯ. ދެން ވެދާނެ ފަހަރެއްގަ ދެން ޒީގެ ވެސް މިސާލަކަށް އެންމެ ރައިޓް މީހާ އަދި ނުޖެހެނީހެން މަށަށް ހީވަނީ އަސްލު ދޯ. ބައެއް ފަހަރު އެއްކެ އަހަރުމެންނަށް ވެސް ވާގޮތަކީ ވަރަށް އަވަސްވާނެ އެއްކެ މި އަވަސްވާނެ ޑިސިޝަން މޭކް ކޮށްލެވޭލެއް. މިސާލަކަށް މީހަކު އަހަރުމެން ކައިރިއަށް އައިސް މިހެން ލޯބިވެގެން އެހެން އުޅެން ފެއްޓީމަ އަހަރުން ހިތަށް އަރާނެ އާ މީހެއް އަހަންނަށް އެންމެ އެކަށީގެންވާ މީހާ، މީނައަކީގެ އަހަރެން ދިރިއުޅުމެއް ފައްޓާނީ ދޯ. އެހެން ހިތަށް އަރާ ފައްޓަނީ. އެކަމް އެޓް ދި އެންޑް މި ވާގޮތަކީ އެކަ އިނީމަ ދެން މި ފެންނަނީ އަސްލު މީނަގެ މައްސަލަތައް. މިސާލަކަށް ފިލްމު ކުޅޭތީ ވަރަށް ގިނަ ރިލޭޝަންޝިޕްތަކުގަ ޖެހޭ މައްސަލައެއް މަޝްހޫރުވީމަ ދޯ. މަޝްހޫރު އަންހެނަކަށް އުޅުން މީ ވަރަށް އުނދަގޫ ކަމެއް އަސްލު ދޯ. މިސާލަކަށް މަޝްހޫރަކަސް އަންހެނަކަށް ވެސް އަދި ފިރިހެން ރައްޓެހިން ވެސް ތިބޭނެތާ ދޯ. ދެން ބައެއް މީހުންނަށް އެކަ ޑައިޖެސްޓް ނުކުރެވޭ ކަމެއް އޭނަގެ ފިރިހެން ރައްޓެއްސެއް ހުރުން. އޭނަ ގޮއްސަ މިސާލަކަށް ޝޫޓިން ތެރޭގަ ފިރިހެނަކާ ގައިގަ އޮޅިވުން އެކަހަލަ ބައެއް ކަންތައްތައް. އެކަ ރައްޓެހި ވާއިރު އެބަ އިނގޭ މީނައަކީ ކާކު ކަން ދޯ. އިނދެ އެނގިގެން މި ރައްޓެހި ވަނީ. ދެން އިނދެގެން އެކަ މި މައްސަލަތައް މި ކްރިއޭޓް ވަނީ ދޯ އަސްލު. ދެން އެކަހަލަ ވަރަށް ބައިވަރު މައްސަލަތަކާ އެކަކު އަނެކަކު ދަސްވާން ވަރަށް ދަސް ނުވުމާ މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތަކާ ހެދިވެސް ޑިވޯސް ވެފަވެސް ހުންނާނެ ވަރަށް ގިނަ. އެކަމް ޒީއަކީ އުޅުމެއް ނެތް މީހެއް ނޫން. އޭނަ ކޮންމެ މީހަކާވެސް އިންނަނީ ދިރިއުޅުމެއް ބޭނުންވާތީވެ ހަމަ އަހަރެންވެސް އެ އުސޫލުން ތާ އިންނަނީ. އެންމެންވެސް އިންނަ އުސޫލުން އޭނަވެސް އެ އިންނަނީ. މަޖަލަކަށް އެއްވެސް މީހަކު ކަމެއް ނުކުރާނެ ކަންނޭނގެ އެހާ ބޮޑު ކަމެއް ދޯ. މީހުންނަށް އެ މަޖަލަކަށް ވިއެއްކަމަކުވެސް ދޯ. ދެން މީހުންގެ ވާހަކަ މިހެން ދައްކަން ވެއްޖެއްޔާމުން ހަމަ ކިތަންމެ ގިނަ އިރަށް ވަންދެންވެސް ތިބެވިދާނެ ކަންނޭނގެ ދައްކަން. ދެން މި ހިސާބުން އެހެންވީމަ ހަމަ ވާހަކަ ކުރުކޮށްލާފަ ދެން ހުރި ވާހަކަތައް އެހެން ފަހަރަކަށް ބަހައްޓާލާފަ ޝޯ ނިންމާލާނީ. ނިންމާލުމުގެ ކުރިން ހަމަ ނިއުމާޔަށްވެސް އީދު ދުވަހުގެ ތަހުނިޔާ ޝަހު ކިޔާލަން ބޭނުން. ދެން އަދި އެއް ސުވާލެއް އެބައޮތޭ. ވަރަށް މުހިއްމު ސުވާލެއް. މިގޮތަށް މި މީހަކާ އެއްކޮށް އެހެން މީހުންގެ ވާހަކަ ދައްކަން އިނދެގެން އެއްވެސް ދުވަހެއްގަ ފައިދާއެއް ކުރިތަ؟ މީހެއްގެ ވާހަކަ ދައްކަން ހިޔެއް ނުވޭ ދޯ ފައިދާއެއް ކުރިހެނެއް. މިފަހަރު ކުރާނެ އެކަމަކު. އެހެންތަ؟ ރަނގަޅު ދޯ އެހެންވީމަ. ލެކިއުޓް އޮންލައިންގެ ފަރާތުން. ތެންކް ޔޫ ވަރަށް ބޮޑަށް. ދެން މިރޭގެ މީހުންގެ ވާހަކަ ޝޯގެ ހަމަ ވަރަށް ބައިވަރު މީހުންގެ ސުވާލުތަކަކަށް ޖަވާބުވެސް ދެވިއްޖެ. ހަމަ އެހެންމެ ވަރަށް ބައިވަރު ކަންތައްތަކެއްގެ މަތިން ކަވަރަޕެއް ވެސް ނަގާލެވިއްޖެ. އެހެންނު ނިއުމާ؟ ދެން މިރޭގެ މީހުންގެ ވާހަކަ ޝޯ މިހާ ހިސާބުން ނިންމާލާނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް އީދު މުބާރަކް. އީދު މުބާރަކް.